ผมทำงานทุกวันไม่เว้น ด้วยตัวผมเป็นนักสืบสวน คดี ช่วงเวลาต่อจากนี้ไป เข้มข้นทุกข่าวสารกับรายการ เอิ้นให้ลุกปลุกให้ตื่น มั่นใจกับลูกเขยหล้า หาข่าวมาฝอยสู่ฟัง สู่ฟัง สู่ฟัง ของเรามาเร็วกันเถิดแม่เอวกลมกลม ข่าวใหม่ๆ สดใสทุกตอน โปรดรับฟังบังอ่อน ข่าวร้อนๆ ของผม เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอวทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราฟ 500 ชนิดแคปซูล จัดจำหน่ายโดย บริษัทเวชภัณฑ์ ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084-887-7586 094-357-5599 แล่นกันนัก มันคืออะไรอะ แล่นกันนักก็รักกันแน่นไงครับพี่ตั๊ก โห รักกันแน่นแน่นแน่นเหมือน เหมือนอะไรครับพี่ เหมือนเหงือกกับฟันรักกันแน่น ดี ดี ใช่ ก็ยาสีฟันสมุนไพรตราหมอจุฬา วันนี้ยิ่งมั่นใจ ปรับโฉมใหม่แต่รสชาติแน่นเหมือนเดิม ด้วยสมุนไพร 5 ชนิด ให้รักกันแน่น ดี แบบนี้ แล่นกันนักรักกันแน่น ยาสีฟันสมุนไพรตราหมอจุฬาโฉมใหม่ เยี่ยมยามถามข่าว เว้าเวียกเว้างาน ขอต้อนรับด้วยกาแฟฮ้อนๆ หอมๆ คนละจอก คนละจอก ด้วยความฮักความแพงกับกาแฟเพื่อสุขภาพ ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีถั่งเช่าของแท้จากทิเบต เห็ดหลินจือ ส้มสกัด พลูคาว แปะก๊วย ผงเก๋ากี้ มีประโยชน์เพื่อสุขภาพ เทิงหญิงและชาย มื้อนี้สุขภาพเป็นเรื่องสำคัญ คนดื่มกาแฟ คอกาแฟ ต้องดื่ม ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ มีแต่คนอยากดื่ม ดื่มเช้า ดื่มแลง เพื่อสุขภาพด้วย ดร.เจ คอฟฟี่ ดร.เจ คอฟฟี่ คนละจอก คนละจอก มีจำหน่ายที่ FM 96.5 เมกะเฮิรตซ์ 081-601-6232 เด้อเจ้า วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ วิทยาลัยเทคโนโล ยีวิชาชีพท่าบ่อ อำเภอท่าบ่อ จังหวัดหนองคาย เปิดสอนหลักสูตรในระดับ ปวช ปวส จำนวน 13 สาขาวิชา เลือกได้ตามความถนัด คอมพิวเตอร์ธุรกิจ การบัญชี การตลาด การท่องเที่ยว การโรงแรม โลจิสติกส์ อาหารและโภชนาการ ธุรกิจสถานพยาบาล สถาปัตยกรรม ช่างยนต์ ช่างไฟฟ้า ช่างอิเล็กทรอนิกส์ และสาขาขายปลีกขายส่ง เรียนจบมีงานทำ มีหอพักชายหญิง บริการรถรับส่ง มีทุนกู้ยืมเพื่อการศึกษา คนดีและคนเก่งมีทุนให้ ฝึกทักษะอาชีพทุกสาขา มีรายได้ระหว่างเรียน สื่อการสอน บุคลากรพร้อม รับผู้จบ ม.3 ม.6 หรือเทียบเท่า และจบ ม.7 จากเวียงจันทน์ ถ้าคิดจะเรียนสายอาชีพต้องเรียนที่วิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อ สนใจติดต่อสอบถามได้ที่ 042 432 240 หรือ ดร.คำนึง ดร.รัชนี เลื่อนแก้ว 082 105 6994 091 863 0359 สมัครเรียนได้ทุกวันนะคะ เรียนดี มีทักษะ พละเก่ง เคร่งวัฒนธรรม ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บรรยากาศสไตล์เกาหลี มีชุดฮันบกใส่ถ่ายเซลฟี่ ที่สวนสวยๆ หลากหลายมุมมอง แสนจะประทับใจ ได้ธรรมชาติ ไปที่ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง ใกล้บ้านผู้ใหญ่วิชัย บริการอาหารครบวงจร เครื่องดื่ม ชา กาแฟ สมูทตี้ เบเกอรี่ มีสวนน้ำไว้บริการเด็กๆ อีกด้วย ที่จอดรถสะดวกสบาย ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ รับจัดงานเลี้ยง งานสังสรรค์ทุกรูปแบบ เปิดบริการทุกวัน ตามเราไป เริ่มต้นที่สามแยกไฟแดงไปรษณีย์ศรีเชียงใหม่ มีป้ายบอกทางตลอดเส้นทาง จนถึงออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ ปักหมุดได้ หรือโทรศัพท์ 082 457 1145 082 457 1145 เจ๊ลักกี้คนสวย พร้อมยายพันธุ์อีสานบ้านทุ่ง ยินดีต้อนรับทุกท่าน ตั้งแต่เช้าถึง 4 ทุ่ม ทุกวัน อย่าลืม ไปสวยไปแซบนำกันเด้อจ้า ลาเต้ ลาเต้ คอฟฟี่ คอฟฟี่ คาเฟอีน นั่งจ่อคอ คึดฮอดแท้น้อ คึดฮอดผู้สาว เย็นลมหนาว กินข้าวแลงแล้วยังบ่นอน 2 ทุ่มครึ่ง เอารูปผู้สาวเบิ่ง แล้วออนซอน 3 ทุ่มค่อน เปิดใต้หมอนเอาจดหมายมาอ่าน นั่งโกโซ คึดฮอดพะโล เฝ้าแต่รำพึง ฮอดตี 1 เฝ้าคิดถึงคำเคยเว้ากัน ตี 2 คล้อย เขียนจดหมายน้อยไปถึงน้องครา ตี 3 ผ่าน อ่านทบทวนแล้วเขียนใหม่อีกที คิดฮอดอีหลี เพราะอ้ายนี้บ่เคยฮักไผ คึดฮอดหลาย เพราะขวัญใจเจ้าคือชีวิต คึดฮอดสิเป็นสิตาย เพราะห่างไกลกันนานเป็นปี คิดฮอดทุกวินาที ลมหนาววีวีอ้ายแฮ่งคิดฮอดแฮง นั่งสงลง หลับบ่ลงกระวนกระวาย ตี 5 เลยไป ย้อนคิดหลายสายตายังแข็ง หนาวเย็นจ้อย ลมวอยวอย คิดฮอดแฮงแฮง 6 โมงเช้าตะเว็นแดงแดง คึดฮอดคำแพง จนสอดแจ้งจางปา อย่านอนตื่นสาย อย่าอายทำกิน อย่าหมิ่นเงินน้อย อย่าคอยวาสนา สุขสบายมั่นเสมอมันคือเก่าครับ ผู้ข้าลูกเขยหลานหน้ามนคนทำข่าว กลับมาเว้านำผู้เจ้าดังเดิม ได้เวลาส่ำนี้ละแม่ตู้ ได้เสื้อกันหนาวตัวบางๆ จักหน่อย ได้น้ำขวดน้อย ฮ้อนตั้งแต่เช้า ฮ้อนตั้งแต่เช้า มาสาดน้ำเบิ่งจักบาดนี่เป็นหยังเนาะพี่น้อง มันคือฮ้อนแท้ เอาละครับ เป็นจั่งใดก็อย่าก็ตามเตรียมพร้อมเรียบร้อยครับ ทายาหม่องเสลดพังพอน สวมหน้ากากอนามัย ใส่แมส ล้างมือด้วยเจลล้างมือครับ อย่าชะล่าใจ อย่าประมาท อย่าการ์ดตก อย่าการ์ดตกครับ ป้องกัน PM 2.5 พร้อม ป้องกันโรคภัยไข้เจ็บต่างๆ ถ้ามีโอกาสก็ไปแวะฉีดวัคซีนป้องกันไข้หวัดใหญ่ซะก่อน กับคลินิกนายแพทย์จามิกร คุณหมอดอนใจดี ฝั่งตรงข้ามตลาดเช้าตลาดสดศรีเชียงใหม่ ค่อยไปเล่นไปม่วนไปซื่นไปสาดน้ำครับ ไปหาสรงพระ ถ้าฉีดแล้วก็แล้วแต่ตามอัธยาศัยครับ เตรียมพร้อมเรียบร้อยครับ ลูกขลาได้ขาถูกเทกย่างโปกเปกโปกเปกข้ามท่งกุนกุนมาท่ามกลางอุณหภูมิเช้ามื้อนี้ ยามว่าเช้าหนาวเย็นครับ ยามว่าเช้าเย็น 23 องศา 23 องศาเซลเซียส นี่คือทางบ้านเฮาครับ 23 องศาเซลเซียส และก็โอกาสฝนตกยามมื้อเช้า 15 เปอร์เซ็นต์ครับ 15 เปอร์เซ็นต์ ถามว่ามีฝนบ่เช้ามื้อนี้ครับ ถามว่ามีฝนหรือว่าบ่มีฝน มีเมฆมาก โอกาสฝนตก 15 เปอร์เซ็นต์ครับ นี่คือสภาพดินฟ้าอากาศทางศรีเชียงใหม่บ้านเฮา โอกาสฝนตกช่วงประมาณ 10 โมงเช้า 25 เปอร์เซ็นต์ 10 เปอร์เซ็นต์ นอกจากนั้น 10 เปอร์เซ็นต์ ตลอดรอบดึกก็ 55 เปอร์เซ็นต์ครับ นี่คือสภาพดินฟ้าอากาศทางศรีเชียงใหม่บ้านเฮาครับ วันอาทิตย์มื้อนี้ หลายผู้หลายคนกำลังเตรียมพร้อม กำลังกางเต็นท์กางเตรียมโต๊ะ จะฉลองสงกรานต์ เที่ยวสงกรานต์ สาดน้ำสงกรานต์ วางแผนจะไปสรงน้ำพระวัดนั่นวัดนี่ นี่คือกำลังวางแผน กำลังคุยกัน พ่อแม่ลูก ลูกหลาน จะพาขับรถขับลาไปเที่ยว อย่าลืมใบขับขี่ไปพร้อม อย่าลืมบัตรประจำตัวประชาชน ใส่ในโตเจ้าของไปพร้อมครับ อย่าลืมบัตรเด้อพี่น้องเด้อ แต่ละคนอย่าลืมบัตรประชาชน ใส่เสื้อ ใส่กระเป๋าเสื้อ เอาถุงยางห่อบัตรเอกสารสำคัญใส่ในกระเป๋าเสื้อให้เรียบร้อย แต่ละคนแต่ละคนครับ เป็นหยังคือเอาบัตรไปพร้อม ใส่ถุงยางไปนำในกระเป๋าเสื้อ เดี๋ยวจะเว้าสู่ฟังครับ ท่ามกลางอุณหภูมิเช้ามื้อนี้ 23 องศาเซลเซียส พี่น้องเวียงจันทน์ทอกันทุกบาดย่างครับ ทั้งเวียงจันทน์ ศรีเชียงใหม่ เหลียวเห็นกันทอกันทุกบาดย่าง โอกาสฝนตกก็ประมาณ 15 เปอร์เซ็นต์ ยามมื้อเช้า อุณหภูมิทอกันอีกต่างหาก 23 องศาเซลเซียส เอาละครับ เป็นได้กะยากกะตามลูกขลาเฝ้ามานั่งเว้านั่งจาทางห้องส่ง 96.5 เสียงจากบ้านหม้อแดนสยาม รายงานโตอย่างเป็นทางการ ลืมบ่ได้ แนวดีมีประโยชน์กับเวชภัณฑ์ยากาโน ปอกสอบจี้จำกัด ทุกร้านขายยาทั้งเวียงจันทน์มีขาย ลืมบ่ได้ ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจครับ กาแฟด็อกเตอร์เจ ยาสีฟันหมอจุฬา ทั้งเวียงจันทน์อยู่ร้านขายยาใสสะอาดตลาดแลงหนองด้วงครับ บ่ว่าปีใหม่ปีเก่า บ่ว่าสงกรานต์ บ่ว่ายามใดกะยา จำเป็นต้องใช้ จำเป็นต้องฮู้จัก นั่นคือยาสีฟันหมอจุฬาทั้งสองสูตร มีไว้ประจำเฮือนประจำห้องน้ำแล้วบ่ นอกจากนั้นกาแฟด็อกเตอร์เจเอาไว้ต้อนรับหมู่พวกเพื่อนฝูงยามมาเยี่ยมมายาม คุยกันไปพร้อม เอากาแฟด็อกเตอร์เจไปนำพ่อค้าแม่ขาย เอาไปวางจำหน่ายขายต่อศูนย์ใหญ่อยู่ร้านขายยาใสสะอาดตลาดแลงหนองด้วง ยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจครับ อยากได้คำจักเส้นแล้วสงกรานต์หรือว่าช่วงสงกรานต์ อยากได้คำอยากได้ทองแพงหลายครับ ไปเอาอยู่ร้านขายคำแม่กองแพงคำผิวตลาดเช้านครหลวง ข้ามมาทางศรีเชียงใหม่ มื้อนี้คลินิกนายแพทย์จามิกรเป็นมื้อสงกรานต์มื้อแรก คุณหมอดอดก็เปิดคลินิกตามปกติ 8 โมงครึ่งฮอดเที่ยง วันอาทิตย์มื้อนี้ครับ เปิด 8 โมงครึ่งฮอดเที่ยง ยามมื้อแลง 5 โมงแลงฮอด 2 ทุ่มครึ่ง สงกรานต์มื้อแรกตรงกับวันอาทิตย์วันหยุดพอดี ถามว่าฝนตกบ่ สบายๆ ครับ เล่นน้ำสาดน้ำได้สะดวกสบายหายห่วง เดินทางไปหั้นมานี่ได้สะดวกสบายหายห่วง แต่ว่าคนอย่าเมาครับ คนขับอย่าเมา อย่าเสิร์ฟบริการคนขับก็แล้วกัน บอกพี่น้องไว้ เมาแล้วอย่าขับ ขับแล้วอย่าเมา ง่วงแล้วอย่าขับ ขับแล้วอย่าง่วง ขับรถให้ถืกกฎจราจร อย่ามักย้อนสอนครับ อันตรายคัก ผิดกฎหมาย ผิดกฎหมายจราจรพร้อม ยามมีปัญหาด้วยความเป็นห่วง ด้วยความเป็นห่วงจากสายด่วนประกันภัย สายด่วน คปภ. 1186 ครับ สายด่วนประกันภัย หรือว่าสายด่วน คปภ. 1186 ไปเฮ็ดประกันภัยไว้บ่เสียหลาย นอกจากนั้นครับ ฝากพี่น้องไว้ คลินิกนายแพทย์จามิกร เปิดทั้งภาคเช้า ภาคยามมื้อแลง วันหยุดมื้อนี้ครับ วันอาทิตย์ช่วงเทศกาลสงกรานต์พร้อมอีกต่างหาก ออกจากคลินิกนายแพทย์จามิกรทางศรีเชียงใหม่ ฝั่งตรงข้ามตลาดศรีเชียงใหม่ พ่อค้าแม่ขายฮู้จักเบิด อยากได้เนื้อ อยากได้เนื้องัวน้อยแซ่บๆ ได้งัวน้อยแซ่บๆ ไปฉลองสงกรานต์กัน ลาบก้อยซอยแซ่บไปพร้อม เล่นสาดน้ำไปนำ ไปเอาอยู่อู๊ดเนื้อสด อู๊ดเนื้อสด ทางโค้งบ้านบ้านพร้าว แล้วบุญสงกรานต์อยากได้หนังไปฉาย แอร์ภาพยนตร์บ้านห้วยทรายพร้อมบริการอย่างเต็มพิกัด สามหน่วย หนังสามหน่วยครับ อุดร บ้านเฮา หนองคาย ทุกหม่องทุกบ่อนพร้อมไปบริการ แล้วบุญได้คือกัน ประหยัดค่าใช้จ่ายพร้อม บ่มีลูกหลานตีกัน ฉายหนังสอดแจ้งจังปัง ราคาถูก ไปแอร์ภาพยนตร์บ้านห้วยทรายครับ แล้วสงกรานต์ลูกหลานไปเรียนต่อไกลบ้าน ประหยัดค่าใช้จ่าย ไปวิทยาลัยเทคโนโลยีวิชาชีพท่าบ่อกับดอกเตอร์คำนึง ดอกเตอร์รัชนี รับประกันคุณภาพ อยากพักผ่อนหย่อนใจ ไปทางบ้านโคกหนองแวงครับ ไปทางบ้านโคกหนองแวง นั่นคือสวนอาหารครบวงจร ฉลองตำแหน่ง ฉลองวันเกิด มีซุ้มอาหารแซ่บๆ บริการอย่างเต็มที่ ไปกินกาฟงกาแฟจอกแซ่บๆ แก้วงามๆ โกโก้ บ่ต้องคิดยาก ไปออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่สไตล์เกาหลี พี่น้องบ้านโคกหนองแวง เลยบ้านโนนสง่าไปครับ เลยบ้านโนนสง่าไป เข้าเขตบ้านโคกหนองแวง บ้านผู้ใหญ่วิชัย ไปออนซอนบ้านคาเฟ่ อยู่หั่นล่ะครับ ไปออนซอนนำกัน สงกรานต์เปิดตลอด มีคาราโอเกะให้ร้องพร้อม ร้องคาราโอเกะ Happy Birthday to you พร้อม ฉลองตำแหน่ง ฉลองวันเกิด ไปออนซอนบ้านคาเฟ่ พาลูกพาหลานมาจากกรุงเทพฯ มาจากต่างจังหวัด มาจากต่างอำเภอครับ มาเที่ยวสงกรานต์ ไปพักผ่อนหย่อนใจ ไปกินกาแฟแซ่บๆ แม้นจะเปียกม่อนยอดก็ไปกินกาแฟได้ ไปออนซอนบ้านคาเฟ่ บ้านโคกหนองแวง ไปพิสูจน์ด้วยเจ้าของเอง ประทับใจส่ำใด งามส่ำใด สวยอลังการส่ำใด ไปออนซอนบ้านคาเฟ่ ได้ยินแล้วก็บอกต่อๆ กันไป อยากสรงพระพุทธรูปทองคำครับ พี่น้องมาเที่ยว แดนมหัศจรรย์ดอนป่าเปื่อย เห็นในยูทูบแล้วงาม มื้อวานพี่น้องมาหลายคณะ มื้อวานเริ่มต้นยังบ่ได้สรงพระครับ มื้อนี้จะเริ่มสรงพระ พระพุทธรูปทองคำ หลวงพ่อพระใส หลวงพ่อองค์เตอร์ และก็ปู่ศรีสุโธ ย่าศรีปทุมมาทองคำครับ พี่น้องมาเที่ยวดอนป่าเปื่อย พาลูกพาหลานมาสรงน้ำพระ ได้บุญด้วยกุศล ขอพรพร้อม เอาอย่าลืมมาทางแดนมหัศจรรย์ดอนป่าเปื่อยบ้านหม้อ ได้สรงพระพุทธรูปทองคำ ที่พี่น้องเคารพศรัทธา ปู่ศรีสุโธ ย่าศรีปทุมมา มาสรงย่าศรีปทุมมา ปู่ศรีสุโธ ทางดอนป่าเปื่อย มื้อนี้ครับ ครบวงจรก็ว่าได้ในการสรงพระ อย่าลืมบอกต่อๆ กันไปครับ บอกต่อๆ กันไปด้วยความปรารถนาดีกับรายการ เอิ้นให้ลุก ปลุกให้ตื่นด้วยความเป็นห่วง ขับรถขับราอย่ามองข้ามความปลอดภัยครับ ด้วยความเป็นห่วงสายด่วน คปภ. 1186 ได้ยินแล้วก็บอกต่อๆ กันไป ท่ามกลางอุณหภูมิ 23 องศาเซลเซียสทางบ้านเฮาครับ ข้ามไปทางผาตากเสื่อครับ ผาตากเสื่อว่าจั่งใด ผาตากเสื่อเดี๋ยวนี้ 22 องศาเซลเซียสครับ 22 องศาเซลเซียส โอกาสฝนตก 15 เปอร์เซ็นต์คือกัน คือจั่งภาคพื้นดิน อุณหภูมิเย็นกว่าภาคพื้นดิน 1 องศาครับ บ้านเฮา 23 ผาตากเสื่อ 22 ภูเรือว่าจั่งใดครับ ทางภูเรือ 23 ครับ แปลก โดนๆ จะได้ยินเทื่อหนึ่ง ผาตากเสื่อ 22 ภูเรือ 23 เช้ามื้อนี้ นี่คือสภาพดินฟ้าอากาศความแตกต่างไปทางญี่ปุ่นจักหน่อยครับ นายช่างทศบ่ได้มาสาดน้ำนำหมู่ดอก นายช่างทศจะไปสาดน้ำทางญี่ปุ่น เพราะลาวมักญี่ปุ่นครับ อยากกินอาหารญี่ปุ่นว่าซั่นว่า นายช่างทศเฮา 13 องศาเซลเซียสครับ 13 องศา โอกาสฝนตก 50 เปอร์เซ็นต์ ยามมื้อเช้าเดี๋ยวนี้ 8 โมงกว่า นั่นคือทางญี่ปุ่น ข้ามไปทางสวิตเซอร์แลนด์ครับ ไปทางสวิตเซอร์แลนด์เดี๋ยวนี้ ผู้ใหญ่ม่วนบ้านฝางเป็นจั่งใดน้อ พี่น้องทางบ้านฝางครับ รายงานกันเข้ามาจักหน่อย ผู้ใหญ่ม่วนบ้านฝาง อายุมั่นขวัญยืนเด้อ อดีตผู้ใหญ่บ้านบ้านฝางครับ 99 ปีบวก 8 แล้วก็ ผอ.เชษฐ์ กันณรงค์พร้อม เจ้าของสวนปาล์ม บ่ได้ไปครับ นอนเฝ้าสวนปาล์มดีกว่า เล่นสงกรานต์ก็บ่ได้เล่นนำหมู่ดอก ว่าซั่นว่า 16 องศา 16 องศาเซลเซียส นี่คือทางสวิตเซอร์แลนด์ครับ เวลาเดี๋ยวนี้ทางสวิตทางยุโรปตี 1 ครับ ตี 1 กว่า ประมาณนั้น โอกาสฝนตกมีคือกันครับ โอกาสฝนตกช่วงประมาณตี 4 ตี 5 50 เปอร์เซ็นต์ ทางสวิตเซอร์แลนด์ ทางบ้านเฮา ความแตกต่างในโลกใบเดียวกัน อุณหภูมิบ่คือกันครับ ฟ้าฝนบ่คือกัน มื้อวานนี้ไอเสียงหมอกประมาณช่วงบ่ายๆ ทางบึงโขงหลง ทางเซกา ฝนตกหนักขนาด ไอเสียงหมอกว่า เพิ่นไปทางเซกา บึงโขงหลงช่วงบ่ายมื้อวานนี้ครับ ฝนตก โอ้โห มหาหนัก มหาหนัก บ่แม่นโคตรหนักเด้ครับ หนักคักหนักแน่ ทางเซกา บึงโขงหลง บึงโขงหลง เนี่ย เสียงหมอกแจ้งกันเข้ามาเมื่อกี้นี่ครับ ว่าจั่งซั่น เช้ามื้อนี้เป็นเช้าวันที่ 13 เมษายน พุทธศักราช 2568 ครับ ตรงกับวันอาทิตย์ แรม 1 ค่ำ เดือน 5 ปีมะเส็ง ตำรับตำราพ่อแม่ครูบาอาจารย์ฤกษ์งามยามดีมื้อนี้บอกว่าห้ามทำการมงคลครับ 13 14 สองมื้อต่อกัน ห้ามขึ้นเฮือนใหม่ จัดงานดองงานแต่งฤกษ์บ่ดี ห้ามทำการมงคลทุกอย่างทุกแนว วันที่ 15 เมษาครับ ตรงกับวันอังคาร เสี่ยงโชควาสนาดี แข่งขันดี ทวงหนี้ดี ออกปราบปรามดี วันที่ 16 มื้อหวยออก มหาสิทธิโชค ทำการมงคลทุกอย่างดีเลิศประเสริฐศรี มื้อนั่นแหละครับ 16 เมษา ไอ้เสียงหมอกจะนำผ้าป่าน้อย มาสร้างสะพานดอนป่าเปื่อย มาสร้างลานธรรมะหลวงพ่อพระใส หลวงพ่อองค์เตอร์ ทางดอนป่าเปื่อย เอิ้นว่าผ้าป่าน้อย หลวงพ่อฉลวย อาชิตโต ประธานสงฆ์จะมารับผ้าป่าน้อยจากลูกหลานคนใจบุญ ทีมงานไอ้เสียงหมอก พร้อมครอบครัวครับ พร้อมลูกพร้อมหลานพร้อมอีกต่างหาก วันที่ 16 ฤกษ์ดี มหาสิทธิโชค ทำการมงคลทุกอย่างดีเลิศประเสริฐศรี แต่ว่าวันที่ 17 มื้อกระทิงดุ ห้ามทำการมงคลทุกอย่างทุกแนวครับ วันที่ 18 วันที่ 18 วันศุกร์ เดือนเมษาครับ เปิดสถานบันเทิง เปิดร้านคาราโอเกะ เปิดคลับ เปิดบาร์ดีปานหยัง เปิดธนาคารดี เปิดร้านขายขนมหวานดียิ่งนักแล นั่นคือวันศุกร์ที่ 18 พี่น้องก็ลองพิจารณาเบิ่ง ไม่เชื่ออย่าลบหลู่ แต่ว่าบักคำน้อย อีนางน้อยเฮา คลอดมาเมื่อคืน หลานชายหลานสาว โอ้ แก้มแดงจ่อยวอยครับ เป็นตาฮักพร้อมอีกต่างหาก เพิ่มประชากรให้กับประเทศดีใจ แล้วก็เพิ่มประชากรให้กับครอบครัวครับ หลานชายหลานสาวว่าจั่งใด อาจารย์พินโย เอากระดานดำขึ้นมา ดินสอหินขึ้นมา มานั่งขีดขีดเขียนเขียน บวกลบคูณหาร นั่งสมาธิน้อยหนึ่ง ได้ออกมาว่าจั่งซี้เด้อแม่ใหญ่เด้อ หลานชายบักคำน้อยครับ ดวงวาสนา คลอดใส่มื้อสงกรานต์นี่ละ 13 เมษา เด็กชายสงกรานต์ เป็นหยังล่ะตั้งชื่อ สิบ่ง่ายเป็นหยังบ่ เกิดมื้อใด เกิดมื้อสงกรานต์ ก็เลยตั้งชื่อว่าเด็กชายสงกรานต์ นายสงกรานต์ เอ้า ม่วนเด้ บ่ธรรมดา เด็กชายสงกรานต์เนาะ เพราะว่าเกิดมื้อสงกรานต์พอดีครับ หลานชายบักคำน้อย ดวงวาสนาใหญ่ขึ้นมาจะเป็นคนรูปร่างหน้าตาดี รูปหล่อ มีชื่อมีเสียงโด่งดัง ชีวิตรุ่งโรจน์ รอบคอบ บ่ไว้วางใจผู้ใด นิสัยอ่อนโยนครับ ซื่อตรง มักความยุติธรรมครับ มีความเจริญก้าวหน้าทางด้านสังคม มีมิตรสหายมาก มีการศึกษาดี มีความรับผิดชอบสูง มีเสน่ห์ รักษาคำเว้าคำจา คารมคมคาย เจรจาเป็นเลิศ เฉลียวฉลาด มักเรียนหนังสือ ผู้หลักผู้ใหญ่ให้การช่วยเหลือ มักต่อสู้ มักจากถิ่นที่อยู่ ไปอยู่หม่องอื่นโดนๆ อนาคตแจ่มใส สร้างหลักปักฐานได้เร็ว หลานชายผู้นี้ใหญ่ขึ้นมาจะมั่งคั่งด้วยทรัพย์สินเงินทองครับ ยิ่งนักแล นี่คือดวงวาสนาของหลานชายบักคำน้อย ใหญ่ขึ้นมาจะเป็นจั่งซั้น เรียนกฎหมาย จบมาครับ มีชื่อเสียงโด่งดัง ชีวิตรุ่งโรจน์ มีความเจริญก้าวหน้าทางด้านสังคม เป็นนักการเมืองดีตัวนี้เนาะ ดวงวาสนา เป็นนักการเมืองดียิ่งนักแล พู้นเด้ ดวงวาสนาบักคำน้อยเฮา สำหรับพี่น้องบ้านเฮาเจ้าข้อยได้หลานสาวครับ ได้หลานสาว ได้อีน้อยใหญ่ขึ้นมาจะเป็นคนรูปร่างหน้าตาดี คุณตาจ๋า คุณยายจ๋า ปู่จ๋า ย่าขา นี่ครับ โอ้ ไอ้เสียงหมอกไปไสบ่ได้ก็ย้อนได้หลานสาวเจื้อยแจ้วนี่แหละครับ ปานนกแก้วนกขุนทอง อ้อมข้างอ้อมแอว แล่นนำก้นซับลาบ คักหลายครับ หลานสาวครับ ใหญ่ขึ้นมาเป็นคนรูปร่างหน้าตาดี ฉลาดในการทำมาหาเลี้ยงชีพเจ้าของ เจ้าระเบียบ เป็นคนเจ้าระเบียบครับ มักสะอาด มักสวย มักงาม เว้าจริงทำจริง จิตใจสูง มีเสน่ห์ มีคนอุปถัมภ์ มักเรียนหนังสือ มักศิลปะการตกแต่ง ตั้งแต่น้อยวัยเด็กจะต่อสู้ ใหญ่มาจะดี มีเหตุมีผล มีความรับผิดชอบสูง มักการสมาคมหมู่หลายเพื่อนหลาย ติดต่อเจรจาทางการค้าดีปานหยัง มักค้ามักขายครับ ใหญ่ขึ้นมาคู่ครอง ซอยเสริมเรื่องฐานะความเป็นอยู่ยิ่งนักแล นั่นคือดวงวาสนาของหลานสาวหลานชายครับ ที่แน่ๆ เลี้ยงในน้ำนมแม่ เอาคักๆ เอาแคนๆ กะโลด สมองจะได้ดี ปัญญาจะได้เลิศ ขอแสดงความดีใจนำอีกรอบหนึ่ง สำหรับพี่น้องบ้านเฮาเจ้าข่อยที่เกิดวันอาทิตย์มื้อนี้ เอาผู้ใดเกิดวันอาทิตย์ยกมือขึ้นจักหน่อย ทราบลาภเท้าเฮือง เจ้าของปลาแดกแซ่บตลาดสนมอน อย่าลืมสาดน้ำให้เท้าเฮืองเปียกม่อนยอด ให้กำลังใจคนเกิดวันอาทิตย์จักหน่อย จวดจ้าดจวดจ้าด เปียกม่อนยอด คนเกิดวันอาทิตย์อย่าลืมเอากาแฟดอกเตอร์เจ ใจเย็นจักหน่อยเด้อ เท้าเฮืองมื้อนี้จะมีเรื่องฮ้อนใจครับ เพราะฉะนั้นต้องใจเย็น สาดน้ำให้เท้าเฮืองให้เปียกม่อนยอด พี่น้องตลาดสนมอน เท้าหมอนพร้อม สาดน้ำให้ใส่เท้าเฮืองเนี่ยลาวฮ้อนใจ มื้อนี้จะมีเรื่องฮ้อนใจครับ อยู่บ่ติดหม่องติดบ่อน อย่าฮ้อน อย่าฮ้อน จอยอย ใจเย็น ควรควบคุมอารมณ์เจ้าของให้ได้ เฮ็ดอิหยังกะอย่า จะสำเร็จลุล่วงได้ถ้าใจเย็น จะมีการเดินทางจากบ้านไปไกล ควรระมัดระวังเรื่องความปลอดภัยในชีวิตและทรัพย์สิน บ่ควรเอาทรัพย์สินติดโตไปมาก บ่ควรนำทรัพย์สินมีราคาติดโตไปหลายครับ เพราะจะเฮ็ดให้เกิดการสูญหายได้ อันใดมีราคาอย่าเอาติดโตครับ คำ ไปเอาจากร้านขายคำแม่กองแพงคำผิว อย่าติดโตไป ย้านสร้อยหายครับ ย้านสร้อยหายแหวนหาย ควรดูแลสุขภาพเจ้าของให้ดี มีการปรับปรุงเปลี่ยนแปลงที่อยู่อาศัย จะได้รับของฝากของขวัญ มีการลงทุนและขยายงานใหม่ ขยายเพิ่มขึ้น จากน้ำปลาแดกโรงน้อยกลายเป็นน้ำปลาแดกโรงใหญ่ ประมาณนั้น นี่คือดวงวาสนาคนเกิดวันอาทิตย์ หลายคนเกิดวันอาทิตย์ ขอให้โชคหมานตลอดไปช่วงเทศกาลสงกรานต์ ถ้าฮ้อนใจ เล่นน้ำเย็นๆ ใจเย็นจักหน่อย จะได้โชคดีวาสนาส่ง พ่อแม่ครูบาอาจารย์บอกไว้ ลูกเขยหล่าบอกต่อครับ เชื่อบ่เชื่อเป็นอีกเรื่องหนึ่ง ด้วยความฮักความแพงกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก วันนี้ในอดีตครับ มื้อนี้ในอดีตถือว่าเป็นมื้อวันที่ 13 เมษาของทุกปี เป็นวันสงกรานต์ครับ เป็นวันสงกรานต์พี่น้อง คำว่าสงกรานต์นี่ครับ คำว่าสงกรานต์มาจากภาษาสันสกฤต คำว่าสงกรานต์แปลว่าการเคลื่อนที่ แปลนี่ครับ สงกรานต์นี่ครับ มาจากภาษาสันสกฤต แปลว่าการเคลื่อนที่ หรือว่าการเคลื่อนย้าย หมายถึงการเคลื่อนย้ายของพระอาทิตย์จากราศีหนึ่งสู่อีกราศีหนึ่ง ก็คือวันขึ้นปีใหม่ ก็คือวันขึ้นปีใหม่ครับ ตามความหมายในภาษาสันสกฤต สงกรานต์ก็เลยเกิดขึ้นทุกเดือน สงกรานต์เกิดขึ้นทุกเดือนครับ ส่วนระยะเวลาที่คนไทยเอิ้นสงกรานต์ เป็นช่วงที่พระอาทิตย์เคลื่อนย้ายจากราศีมีนเข้าสู่ราศีเมษ นับว่าเป็นมหาสงกรานต์ เพราะเป็นวันเวลาตั้งต้นปีใหม่ตาม นี่ครับ ตามสุริยคติ ช่วงเทศกาลสงกรานต์ ก็คือวันที่ 13 14 15 เมษา โดยเอิ้นวันที่ 13 เมษาเป็นวันมหาสงกรานต์ วันที่ 14 เมษาเป็นวันเนาครับ วันที่ 15 เมษาเป็นวันเถลิงศก สมัยก่อนถือว่าวันสงกรานต์เป็นวันขึ้นปีใหม่ของคนไทย ตรงกับช่วงหลังฤดูการเก็บเกี่ยวพืชพันธุ์ธัญญาหาร คนสมัยโบราณครับ ก็เลยคิดเฮ็ดกิจกรรมเพื่อเป็นการพักผ่อนหลังการเฮ็ดงานหนักมาตลอด และเป็นโอกาสให้หนุ่มสาวได้พ้อกัน และก็เล่นน้ำสาดกัน ถึงขั้นแต่งงานกันมักกันเพื่อคลายความร้อนในเดือนเมษา หนุ่มสาวจะได้พ้อกัน นี่ และเปิดโอกาสให้หนุ่มสาวได้พ้อกันในการเล่นน้ำสงกรานต์ เพิ่นว่าประมาณนั้น สมัยก่อนครับ สมัยก่อน บ่แม่นสมัยนี้ สมัยนี้ขี่รถสาดน้ำอย่างเดียว ประมาณนั้น เล่นอยู่นำถนนหนทางต่างๆ ขับรถขับลาเด้อ พี่น้อง สาดน้ำเล่นน้ำ อย่าปิดถนนครับ อย่าปิดถนนในการสาดน้ำ ปล่อยให้รถเพิ่นไป ยามรถเพิ่นแล่นมา ด้วยมารยาทงามๆ ของประเพณีไทยสงกรานต์บ้านเฮา ด้วยความปรารถนาดีกับรายการเอิ้นลุกปลุกตื่นวันนั้น ในอดีตเอามาเว้าสู่กันฟังจักหน่อย แต่ว่ามื้อนี้ปัจจุบัน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี ว่ากันเข้ามา แจ้งกันเข้ามาครับ ทุกเสียง ทุกสาย ทุกหม่องทุกบ่อน พี่น้องทางอำเภอโพธิ์ตาก ทางบ้านไร่ดอนไผ่ กำลังเตรียมงานใหญ่ ถนนข้าวเม่า เล่นสงกรานต์พร้อม เป็นถนนข้าวเม่าไปนำ ถือว่าเป็นถนนที่สวยงามอลังการอีกหม่องหนึ่ง ทางอำเภอโพธิ์ตาก บ้านไร่ดอนไผ่ เศรษฐกิจดีคึกคักขนาด ถนนเพิ่นนี่ โอ้ งามคักพี่น้องเอ้ย เอิ้นว่าถนนข้าวเม่าครับ ทางเมืองขอนแก่นเอิ้นว่าถนนข้าวเหนียว เมืองขอนแก่นเอิ้นว่าถนนข้าวเหนียว คนไปเที่ยวเต็ม ทางบ้านไร่ดอนไผ่เอิ้นว่าถนนข้าวเม่าครับ แซ่บส่ำใดข้าวเม่า ผู้ใหญ่บ้านไร่ ผู้ใหญ่บ้านไร่ฮู้จักมักคุ้นกับลูกเขยดาดี อย่าลืมข้าวเม่าแซ่บๆ นี่เด้อ ถนนข้าวเม่าต้องมีข้าวเม่าแซ่บๆ ไว้บริการพี่น้อง เอา อย่าลืมเริ่มงานมื้ออื่นครับ 14 เมษา ทางขอนแก่นเอิ้นว่าถนนข้าวเหนียว กินกับปิ้งเป็ดปิ้งไก่ แต่ว่าทางบ้านไร่ดอนไผ่ โพธิ์ตาก เอิ้นว่าถนนข้าวเม่าครับ สวยงามระยะ โอ้โห ประมาณกิโลกว่าๆ ครับ กิโลกว่าๆ งามขนาด ลูกเขยหล่าไปเห็นมาแล้ว ไปพ้อมาแล้ว ก็เลยเว้าได้สู่พี่น้องฟังจักหน่อย เอิ้นว่าถนนข้าวเม่าครับ ว่าจั่งใด ทางศรีเชียงใหม่เฮาถนนอีหยังครับ ทางศรีเชียงใหม่ในเขตเทศบาล และแต่ละหมู่บ้านเอิ้นว่าถนนอันใด มีชื่อคือเพิ่นบ่ คือจั่งทางโพธิ์ตากบ่ ถนนข้าวเม่าเพิ่นงามขนาดนี้ กิโลกว่า ระยะประมาณ 1,000 กว่าเมตร ป๊าดโธ่ สวยงามอลังการ นี่เว้าสู่พี่น้องฟังจักหน่อย ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกให้ตื่นทาง 96.5 ขอบบุญขอบคุณโยมพ่อผู้ใหญ่บ้าน โยมแม่กำนัน ครูบาอาจารย์ หลายๆ หมู่บ้านที่กำลังเปิดออกหอกระจายข่าว แจ้งกันเข้ามาก็ได้ครับ ทุกเทศบาล อบต. ว่าจั่งใด ตู้เถิง บ้านพันพร้าว ผู้ใหญ่วิชัยไปรายงานตัวแล้วบ่ ตู้เถิงรายงานกันเข้ามาจักหน่อย 0816016232 เข้าเวรเข้ายามช่วง 10 วันอันตราย ดูแลความปลอดภัยของพี่น้อง พระภาวนา อย่าให้มาเกิดอุบัติเหตุเพศภัยทางบ้านเฮาเด้อ ลูกหลานจะได้เล่นน้ำสาดน้ำนำกัน ฝนอย่าฟ้าวตก ฝนอย่าฟ้าวตก ให้เล่นน้ำม่วนๆ ซะก่อน เล่นสงกรานต์แล้วฝนค่อยตกแฮงๆ เอาละครับ ตู้เถิงเข้ามา มาตามนัดกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก สวัสดีครับ ครับ สวัสดีครับ อาจารย์ ครับ เมื่อวานนี้ก็มีผู้ใหญ่ตู่ครับ กับผู้ช่วยเพิ่นครับ โอ้ มา ผู้ใหญ่ตู่บ้านโนนสง่า ครับ ผู้ใหญ่ตู่บ้านโนนสง่า หมู่ 7 ครับ ผู้ใหญ่ที่รูปหล่อที่สุดในตำบลพันพร้าวนี่หั่นนะ ผู้ใหญ่รูปหล่อล่ะครับ ผู้ใหญ่ตู่ แม่น เพิ่นก็กลับออกเวรมาเข้าแต่ 8 โมง กลับไป 6 ทุ่มครับ เมื่อคืนนี้ โอ้ ใจเอา สมแล้วที่ว่าผู้ใหญ่รูปหล่อ ครับ ครับ มื้อนี้ก็เป็นผู้ใหญ่หมู่ 8 บ่ บ้านโนนสง่าครับ แม่นบ่ ผู้ช่วยครับ โอ้ ผู้ใหญ่วิชัยมารายงานตัวแล้วบ่ ยังครับ ผู้ใหญ่วิชัย ลาวเข้ามื้อใด ต่อจากหมู่ 8 บ่ ลาวเข้ามื้อใด ผู้ใหญ่วิชัยเฮา วันที่ 9 โอ้ วันที่ไอ้ มันต่อจากหมู่ 8 มื้อนี้หมู่ 8 แม่นครับ แสดงว่า 13 หมู่ 8 มื้ออื่น มื้ออื่น 14 มื้ออื่น เออ มื้ออื่น ขนาดผู้ใหญ่วิชัยที่นั่นมื้ออื่นหมู่ 9 โอ้ ลาวก็อยากมาให้พี่น้องเห็นคือกันเด้หั่นน่ะ ครับ ครับ ก็ตั้งแต่เมื่อวานนี้มาจนถึงปัจจุบันนี้ครับ เหตุการณ์ปกติครับอาจารย์ บ่มีหยังเกิดขึ้นครับ ไม่มีอุบัติเหตุเพศภัยหยังเนาะ แม่นครับ ดีใจนำครับ ครับ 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 ขอบคุณหลายๆ ครับอาจารย์ ครับผม สวัสดีครับ สวัสดีครับ ตู้เถิงรายงานกันเข้ามาจากทางพันพร้าวครับ อยู่หน้าโรงเรียนบ้านพันพร้าว โรงเรียนประถม สำนักงานใหญ่เพิ่นตั้งอยู่หั่น ดูแลความปลอดภัยทุกเส้นทาง ที่พี่น้องเดินทางผ่านไปผ่านมาครับ เล่นน้ำสาดน้ำต้องมีมารยาทจักหน่อย อย่าเอาน้ำเน่าน้ำเหม็น อย่าเอาน้ำเน่าน้ำเหม็นมาสาดน้ำใส่นาย ก นาย ข พ่อตู้สีแม่ตู้มีครับ ต้องน้ำสะอาด สาดน้ำด้วยความสุขสนุกสนานตามวิชาภาษาสงกรานต์เพิ่นว่า เพราะฉะนั้นหม่องใดครับพี่น้อง แต่ละจุดแต่ละหม่อง พี่น้องกำลังเล่นน้ำสาดน้ำ บ่ว่าหาดทรายทอง บ้านห้วยทราย กำลังอาบน้ำโขง บางคนก็กินฮอดน้ำบ่เด้ หลงกินน้ำ มุดเข้าไปปอดๆ แล้ว โอ้ย เพราะฉะนั้นน้ำแต่ละหม่องแต่ละบ่อน ถนนน้ำโขงครับ ถือว่าเป็นถนนน้ำโขง หาดทรายทอง บ้านห้วยทราย นับตั้งแต่อำเภอสังคมไปจนฮอดพู้นอำเภอเมืองหนองคายครับ ไปจนฮอดพรหมพิสัย น้ำโขงต้องสะอาด อย่าปล่อยน้ำเน่าน้ำเสียลงแม่น้ำโขง ช่วงกำลังเล่นน้ำสงกรานต์ครับ พี่ พี่น้องอย่าปล่อยน้ำเสีย น้ำเน่า น้ำเหม็นจากจุดต่างๆ ลงน้ำโขงโดยเด็ดขาด เพราะว่าพี่น้องกำลังเล่นน้ำ ลูกหลานกำลังเล่นน้ำ ย้านตาบอด ย้านหูตึงหูหนวก โอ้ย สารพัด ย้านโรคภัยไข้เจ็บมาเยี่ยมมายามครับ น้ำเน่าน้ำเหม็นห้ามปล่อยลงน้ำโขงโดยเด็ดขาด เพราะว่าพี่น้องกำลังเล่นน้ำอยู่นำหาดต่างๆ ตั้งแต่สังคมไปจนฮอดพู้น ฮอดบึงกาฬพุ้นก็ว่าได้ ด้วยความปรารถนาดีกับรายการเอิ้นให้ลุกปลุกเตือนด้วยความเป็นห่วงกับสายด่วน คปภ. 1186 สายด่วน คปภ. 1186 เอาละครับ ขออนุญาตเดินทางต่อ ทุกหอกระจายข่าวทุกหมู่บ้าน ขอบุญขอบคุณผู้ใหญ่บ้านทุกหมู่บ้านที่กำลังเปิดออกหอกระจายข่าว ท่านกำนันเพิกดูแลตลอด ท่านกำนันเพิกบ่มีเวลาพักคือหมู่เด้ ผู้ใหญ่บ้านก็ยังได้พัก แต่ว่าท่านกำนันบ่ได้พัก ดูแลตลอด 10 มื้ออันตรายครับ นี่กำลังเปิดดังๆ ออกหอกระจายข่าวบ้านพันพร้าว ผู้ใหญ่ตุ ทางบ้านโนนสง่า ผู้ใหญ่ไชบ้านโคกหนองแวง ผู้ใหญ่ใสบ้านป่าสักใต้หมู่ 4 ผู้ใหญ่อ่ำบ้านปากมาง พี่น้องบ้านปากมาง ทางท่าบ่อ ทางอำเภอเมืองหนองคาย ทางพรหมพิสัย อำเภอเพ็ญ บ้านดุง ฟังได้บางส่วนครับ ขอบุญขอบคุณหลายๆ พี่น้องทางน้ำโสม นายูง นางัว แม่นเบิด นอกจากนั้นทางสังคม ทางผาตั้ง ผู้ใหญ่บ้านบ้านผาตั้ง พร้อมทีมงานเสือดำ เปิดดังฟังชัดเจน ทางบ้านไร่ดอนไพร โพธิ์ตาก โพนทองครับ ขอบุญขอบคุณอีกเทื่อหนึ่ง และก็บุญใหญ่อยู่ทางวัดบ้านจำปาทอง ตำบลหนองปลาปาก บุญใหญ่ เริ่มแล้วครับ เริ่มแล้ว มาตั้งแต่เมื่อวาน 12 13 14 อยู่ทางวัดบ้านจำปาทอง ตำบลหนองปลาปาก ได้ยินแล้วก็ไปเอาบุญนำกัน แต่ละหมู่บ้าน แต่ละตำบล แต่ละเสียง แต่ละสาย ขับรถให้ถูกกฎจราจร เมาแล้วอย่าขับ ขับแล้วอย่าเมา ด้วยความเป็นห่วงครับ อยากสรงน้ำพระ พระพุทธรูปทองคำ พาลูกพาหลานมา อยากสรงปู่ศรีสุโธ ย่าศรีปทุมมา หลวงพ่อพระใส หลวงพ่อองค์ตื้อ มาหม่องเดียว ได้เบิดทุกอย่างทุกแนวครับ ได้มาเล่นดอนป่าเปื่อยพร้อม มาเที่ยวดอนป่าเปื่อย สวยงามอลังการส่ำใด มีซุ้มน้ำ มีซุ้มน้ำ ไอหมอก ไอน้ำ ให้พี่น้องได้เล่น ย่างโก้ถ่ายรูป เมื่อวานพี่น้องมาเที่ยว โอ้โห งามคักงามแน่ เพิ่นว่า มาจากบึงกาฬครับ มาจากบึงกาฬ มาจากแจ่งอาฮง ดอนป่าเปื่อยมางามโพดงามเหลือ เห็นแต่ในยูทูบ เห็นตั้งแต่ทางนายก อบต. เพิ่นลงเฟซลงไลน์ว่าซั่น ว่าบาดมาเห็นแล้วงามกว่าอยู่ในเฟซในไลน์อีกต่างหาก สาธุครับ อนุโมทนาสาธุ ได้บุญได้กุศลนำกัน มาเฮ็ดบุญดอนป่าเปื่อยพร้อม เมื่อวานนี้ หลายคณะ หลายผู้หลายคน 10 กว่าคณะเมื่อวานนี้ครับ ขนาดยังบ่ได้เอาพระลงครับ มื้อนี้เริ่มเอาพระลงตั้งแต่เช้า ได้ยินแล้วก็บอกต่อๆ กันไป ขออนุญาตเดินทางต่อไปสำรวจตรวจสอบหน้าหนึ่งของไทยรัฐครับ หน้าหนึ่งไทยรัฐเช้ามื้อนี้ว่าจั่งใด สำหรับพ่อตู้แม่ใหญ่พี่น้องบ้านเฮาเจ้าข้อยบ่ได้เบิ่งหนังสือพิมพ์ บ่ได้อ่านหนังสือพิมพ์ครับ ด้วยความปรารถนาดีกับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิค สามก๊ก เล่นน้ำสงกรานต์ ฮอดเฮือนฮอดบ้าน อาบน้ำด้วยสบู่ซอฟตี้กล่องสีเหลืองเด้อ ผดผื่นคัน พวกตุ่มพวกต่อ พวกคันไข้ต่างๆ จะได้หายไปครับ อาบน้ำด้วยสบู่ซอฟตี้กล่องสีเหลือง สำหรับคนไปเล่นน้ำ สาดน้ำแต่ละมื้อแต่ละมื้อ หน้าหนึ่งของไทยรัฐ ผิด ม. 112 ห่วย มาสั่งว่าแม่นหยังเนาะบาดนี้เนาะ ผิดมาตรา 112 ไฮโซกำมะลอครับ เครียดจัด ย้ายรักษาโรงพยาบาลคุก เป็นข่าวใหญ่ ขึ้นหน้าหนึ่งของไทยรัฐเทเลอร์ นอกจากนั้นกรอบรองกรอบย่อย บนสุดแสงไฟมือถือใต้ซาก หวังปาฏิหาริย์ สาธุ ให้รอด มีจักคนนี่เด้อ แสงไฟปาฏิหาริย์ครับ แสงไฟมือถือใต้ซาก หวังปาฏิหาริย์ สแกนมีร่างคน ท่านผู้ว่าชัชชาติให้ทำใจครับ ท่านผู้ว่าชัชชาติให้ทำใจ นี่คือบนสุดของไทยรัฐ นายกกำชับตำรวจตรวจจับเมาแล้วขับ นายกกำชับเจ้าหน้าที่ตำรวจทุกท้องที่ทุกพื้นที่ในประเทศไทยครับ ตรวจจับเมาแล้วขับ ผู้ใดเมาแล้วขับ อันตรายครับ อาชญากรรมสงกรานต์ นี่ อาชญากรรมสงกรานต์ครับ ถือโอกาสช่วงสงกรานต์นี่ละ ไปหาปล้นหาจี้ อย่าลืมตำรวจเพิ่นบ่หยุดเด้อ ตำรวจบ่หยุด เข้าเวรเข้ายามตลอดครับ แล้วก็ฝากบ้าน โครงการฝากบ้านไว้กับตำรวจพร้อมอีกต่างหาก พี่น้องคนอีสานแห่กลับอีสานเมืองม่วนครับ คนอีสานแห่กลับอีสานเมืองม่วนบ้านเฮา ขับรถขับลาแน่นเอียดสายอีสานมื้อวานนี้ นอกจากนั้น จบปมชัยชนกการเมืองครับ รัวดับรุ่นน้อง นักบอลโหดอีกกรอบหนึ่งล่างสุดของไทยรัฐ ดักข้างทาง แทงพ่อค้าเนื้อตายคอหล่อ เฮ้อ มาส่องวางสั่นเถอะเนาะบาดนี้เนาะ พ่อค้าเนื้อครับตายจ้อย ดักข้างทางแทงพ่อค้าเนื้อตายครับ สงสัยหมู่พี่น้องทางต่างประเทศ บอกว่าย้อนไปหาจีบเมียครับ ย้อนไปหาจีบเมียหมู่ หมู่ก็เลยตาย เจ้าอย่ามาจีบเมียข้อย หมู่เดียวกันมาจีบเมียกันจั่งใด๋ ฆ่ากันตายครับ จั่งซี้ก็มีคือกัน ฉลองสงกรานต์แบบสงกรานต์เลือด เฮ้ย บ่อยากเห็น บ่อยากพ้อ บ่อยากยินพร้อม ขออนุญาตเดินทางต่อ ด่วนไทยรัฐครับ ด่วนไทยรัฐว่าจะแน่ๆ ไปฟังพร้อมกันครับ นี่คือด่วนไทยรัฐเข้ามา การจราจรช่วงยามมื้อแลงมื้อวานครับ ยามมื้อแลงยามมื้อคืน มื้อคืนนี้ถนนสายเอเชียมุ่งขึ้นเหนือ รถหนาแน่นชะลอตัวเป็นช่วงๆ ทางภาคเหนือครับ นายกรัฐมนตรีเปิดงานมหาสงกรานต์ที่ท้องสนามหลวง เชื่อว่าปีต่อๆ ไปยิ่งใหญ่กว่าเก่าแน่นอนครับ ประมาณนั้น นอกจากนั้นครับ หาเบิ่งได้ยาก พี่น้องซอยกันหาม เอิ้นว่าหามเลินครับ หามบ้านพี่น้อง บ้านไม้เก่าๆ หลังบ่ใหญ่ครับ บ้านไม้เก่าๆ หลังบ่ใหญ่ พากันย้ายบ้าน โดยวิธีการหาม ใช้พลังคนครับ ใช้พลังคน เอาไม้สอดด้านล่าง ขุดหลุมเรียบร้อย ยกขึ้น หามเคลื่อนย้าย วิธีย้ายบ้านโบราณ ยกไปเบิดหลัง ป๊าดโธ่ เป็นภาพหาเบิ่งได้ยากครับ นี่คืออีกภาพหนึ่ง กรมอุตุประกาศฉบับ 7 เตือนหลายจังหวัดเตรียมรับมือพายุฤดูร้อนถล่ม เป็นข่าวด่วนของไทยรัฐ วางสั้นจากไทยรัฐ ยกย้ายมาทางเดลินิวส์ครับ เดลินิวส์บอกว่าจะแน่ๆ มื้อนี้บนสุดข่าวใหญ่เทเลอร์ ฉลองสงกรานต์มื้อแรก ฉลองสงกรานต์มื้อแรก สังเวยทะยาน 27 ศพ นี่คือสงกรานต์มื้อแรกนี่ครับ ไปแล้ว ไปเรียบร้อย ไปฉลองสงกรานต์กับยมพบาลแล้วครับ 27 ศพ ย้อนหยังครับ เมาซิ่งซ่า เมาซิ่งซ่า กรุงเทพได้แชมป์ จับขับเร็ว 276 คดี ติด EM 9 คนครับ ติดกำไล EM 9 คน ถนนไปต่างจังหวัดอัมพาตติดหนึบ นี่คือหน้าหนึ่งของเดลินิวส์เช้ามื้อนี้ นายกอวยพรปีใหม่ไทยมีความสุข ดันเพิ่มมูลค่าเศรษฐกิจ เฮ สาดน้ำชุ่มฉ่ำใจทั่วประเทศ วิสุทธิ์พร้อมลุยแจงคนไทยปมคอมเพล็กซ์ ศึกเขย่าสองพรรคใหญ่การเมือง จับตานายกทักษิณเอาคืนภูมิใจไทยครับ พริกไทยโกยรายได้พี่น้อง หมากพริกไทย หมากพริกไทย พริกไทยโกยรายได้ ประธานาธิบดีทรัมป์โขกภาษีสินค้า อเมริกาหนีจีนมาซื้อของเฮาครับ ให้รีบนัดถก หมากพริกไทย ขายออกอเมริกา ขายโกยรายได้เข้าประเทศ หมากพริกไทยเด้ครับ นอกจากนั้นขนศพซากสำนักงานตรวจเงินเพิ่มอื้อ กองพิสูจน์หลักฐาน กองพิสูจน์หลักฐาน ดีเอสไอ เก็บหลักฐาน ไล่ขยี้บริษัทซินเดอหยวน ซินเคอหยวนของจีนครับ เป็นข่าวขึ้นหน้าหนึ่งของเดลินิวส์เช้ามื้อนี้ว่าจั่งซั้น นอกจากนั้นสาดน้ำฉ่ำทั่วไทย อิ่มใจมหาสงกรานต์ นายกไปเชียงใหม่ อวยพรบูมการท่องเที่ยว หมอเชิดชัยส่งซิกเซอร์ไพรส์ปรับ ครม. ไล่พรรคดื้อออกไป งูเห่ารอเสียบเพียบ หอการค้าแนบพลิกวิกฤตรีดภาษี อเมริกาหนีจีนซื้อของไทย บอกว่าเบิ่งให้ขาด มองให้ขาดในการค้าการขาย ลุยเก็บซากสำนักงานตรวจเงินเจอร่างเพิ่มอีก ความหวังริบหรี่ ปาฏิหาริย์บ่มีจริง ดีเอสไอ โอ้โห ดีเอสไอบีบ นี่ครับ บีบบริษัทขายเหล็ก ดีเอสไอบี้บริษัทขายเหล็กครับ มาสร้างตึก สตง. ครับ นี่คือข่าวต่างๆ จากหน้าหนึ่งของไทยรัฐเดลินิวส์เช้ามื้อนี้ เอามาเว้าสู่กันฟังก่อนจะไปเล่นน้ำสงกรานต์ เดี๋ยวกลับมาพ้อกัน หาหม่องเล่นบ่ได้ บ่ต้องคิดยาก หาหม่องถิ่ม อันใดดีมีประโยชน์นำไปคิดนำไปใช้ อันใดบ่ดี แนวบ่ดีบ่งามครับ บ่ต้องปวดหัว บ่ต้องเครียดมาก รากผมเน่า เอาไปถิ่มแม่น้ำโขง ถิ่มหม่องใดค่อยจะคัก หาดทรายทอง บ้านหัวทราย นายกแดง พร้อมทีมงาน ถ้าพี่น้องก็อยู่ทางบ้านหัวทราย หาดทรายทอง บ้านหัวทราย น้ำใสเป็นตาอาบ แม่นจะสั้นกว่าเก่า บ่ยาวคือเก่า ก็ถือว่าเป็นหาดประจำ อำเภอศรีเชียงใหม่ ในทุกช่วงเทศกาลสงกรานต์ เดี๋ยวกลับมาพ้อกันกับอาหารสมองยามมื้อเช้า ยกต่อไป ยกที่สองครับ คิดทองให้ได้ทอง คิดเงินให้ได้เงิน คุณกำลังรับฟังอาหารสมองยามเช้า ริมฝั่งโขง กับรายการเอิ้นให้ลุก ปลุกให้ตื่น เอิ้นให้ลุก ปลุกให้ตื่น อยู่นะครับ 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 รวย ขอให้รวย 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 เกิดเป็นผู้หญิงนี่แสนลำบากใจจริงๆ นะเธอ อ้าว ทำไมล่ะเธอ ก็อย่างที่ฉันเป็นอยู่เดี๋ยวนี้แหละ ปวดท้องน้อย ปวดบั้นเอว ทรมานจริงๆ ซื้อกาโน่หน่อยค่ะ ซื้อกาโน่นะครับ ซื้อกาโน่นะคะ จะต้องรีบไปซื้อมาแล้วล่ะ กาโน่ จำชื่อกาโน่ กาโน่ กาโน่ คนรุ่นใหม่ใช้กาโน่ ยาน้ำว่านชักมดลูกกาโน่ จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ เครื่องหมายการค้าตรามือรับเหรียญทอง ยกสุดท้าย ยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง ใช้บรรเทาอาการปวดเมื่อยตามกล้ามเนื้อ เคล็ดขัดยอก ยาป๊อก น้ำมันยาป๊อกกล่องสีเขียว ตรามือรับเหรียญทอง บรรเทาอาการปวดเมื่อย เคล็ดขัดยอก มีจำหน่ายตามร้านขายยาทั่วไป โรคริดสีดวงทวารหนักเป็นแล้วทรมาน เริ่มต้นจากมีอาการคันบริเวณขอบรูทวาร และมีอาการปวดถ่วงทวารหนัก ถ้าปล่อยไว้นาน อาจมีแผลเป็นรูปกลีบมะเฟือง และเป็นหน่อคล้ายเดือยไก่ มีเลือดไหลซึม ถ้าเป็นมาก จะถ่ายออกมาเป็นเลือด สามก๊กมาแล้ว ยาเม็ดบรรเทาริดสีดวงทวารหนักตราสามก๊ก ยาเม็ดบรรเทาริดสีดวงทวารหนัก สามก๊กราบ 500 ชนิดแคปซูล จัดจำหน่ายโดยบริษัทเวชภัณฑ์ยากาโน่ ป๊อกซอฟตี้ จำกัด เครื่องหมายการค้าตรามือรับเหรียญทอง กล่องละ 350 บาท มีจำหน่ายตามร้านขายยาชั้นนำทั่วไป ลูกแอว ลูกไห้ เป็นไข้ไปหาหมอ โอ้ย ช่วยด้วย ช่วยด้วย ช่วยหน่อยคุณหมอ ไปคลินิกนายแพทย์จามิกร หรือว่าหมอดอดใจดี ตั้งอยู่ตรงข้ามตลาดสดศรีเชียงใหม่ ไปมาหาง่าย ตรวจรักษาโรคทั่วไป เด็ก ผู้ใหญ่ ผู้สูงอายุ ความดัน เบาหวาน ตรวจน้ำตาลในเลือด โรคทางเดินอาหาร ทางเดินหายใจ ปวดกล้ามเนื้อ ข้อกระดูกเสื่อม มีวิตามิน บำรุงผิว บำรุงร่างกาย บริการส่งตรวจเอ็กซเรย์คอมพิวเตอร์ ตรวจคลื่นแม่เหล็กไฟฟ้า ไปคลินิกนายแพทย์จามิกร อยู่ตรงข้ามหน้าตลาดศรีเชียงใหม่ ตรวจดี มีมาตรฐาน บริการเหมือนญาติพี่น้อง เปิดบริการซุมื้อ ต้องไปหาหมอดอดใจดี สอบถามได้ 084 887 7586 094 357 5599 จึงยอมถอดแหวนที่แม่เคยสวมนิ้วให้ หมั้นแฟนด้วยแหวนแม่ เพราะเป็นคำแท้ๆ 100 เปอร์เซ็นต์ มีใบรับประกันจากฮ้านกองแพงคำผิวนครหลวงเวียงจันทน์ แม่นแล้ว คันได้คำจากฮ้านขายคำกองแพงคำผิว บ่ว่าสร้อยคอคำ สร้อยแขน แหวน ตุ้มหู รูปพรรณทุกชนิด ลวดลายงามงาม หลากหลาย ทุกท่านมั่นใจ 100 เปอร์เซ็นต์ อยู่ตลาดเซ้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ ฮ้านขายคำกองแพงคำผิว ฮ้านขายคำกองแพงคำผิว ยังฮับซื้อขายแลกเปลี่ยนคำ ได้ราคาสูงถูกใจ นอกจากนั้นยังฮับออกแบบคำ ตีคำ ตามแบบตามสั่งที่ลูกค้าต้องการ ฮ้านขายคำกองแพงคำผิว มีเครื่องกวดเช็คคำที่มาตรฐาน คำทุกเส้นจึงผ่านการกวดสอบ ลูกค้ามั่นใจ อยากได้คำแลกเปลี่ยนคำ ไปฮ้านกองแพงคำผิว แล้วจะบ่ผิดหวัง อยู่ตลาดเซ้า ม.2 ชั้น 2 ห้อง 36 หน้าลิฟต์ เห็นง่าย สอบถามปรึกษาได้ 021 214 654 55 50 90 12 พ่อกองแพง แม่คำผิว ฮับฮองคุณภาพกับคำทุกเส้น เด้อเจ้า เพื่อนแท้ชาวสวนยางมาแล้ว นาโนพลัส ยาทาหน้ายางสูตรสองพลัง พลังที่หนึ่ง ทำให้หน้ายางนิ่ม หน้ายางไม่ดำ ไม่ตายนึ่ง พลังที่สอง ทำให้น้ำยางออกเยอะ ออกหลายมีด น้ำยางน้ำหนักดี นาโนพลัสขนาด 1 ลิตร ทาต้นยางได้มากกว่า 2,000 ต้น นาโนพลัสเหมาะสำหรับยางอายุ 10 ถึง 18 ปี สำหรับยางใหญ่อายุมากกว่า 18 ปีใช้ บิ๊กซัน ระวังของปลอมและของเลียนแบบ ของแท้ต้องชื่อ นาโนพลัส ของแท้ต้องมีตรา ส.สวัสดี 1998 นาโนพลัส และบิ๊กซัน หาซื้อได้ที่ร้านวิลิตยางพารา อำเภอบ้านผือ จังหวัดอุดรธานี ร้านสังคมการเกษตร อำเภอสังคม จังหวัดหนองคาย และร้านเคมีเกษตรชั้นนำใกล้บ้านท่าน สูตรเด็ดนาโนพลัส ใช้แล้วน้ำยางเยอะ น้ำยางน้ำหนักดี เขามาแต่ไสน้อ คือได้ปลาขาวปลาตะเพียนมาหลายแท้ แล้วมีได้อีหยังกินล่ะ มาแต่หว่านแหอยู่โคกอยู่หนองทางพู้น เจ้ามากินแลงนี่ล่ะ เฮ็ดก้อยปลาดิบกินแซ่บๆ ปาด เจ้าบ่ย้านติ กินดิบๆ ทั้งปลาขาวทั้งปลาตะเพียน ปลาซิว มันเสี่ยงต่อโรคพยาธิใบไม้ตับเด้บัดนี้ โดนๆ เข้ามันสิเป็นโรคมะเร็งท่อน้ำดี ระวังเด้อ คือจั่งยายเฒ่าบ้านโพนนั่น เบิดเงินค่ารักษาไปบักหลาย เอาติ ข่อยบ่ฮู้มาก่อน เฮ็ดจั่งใดล่ะบัดเนี่ย กะเซากินดิบนั่นตั่ว กินสุกๆ ถูกสุขอนามัย แต่ถ้าฮู้ว่าเจ้ามีความเสี่ยงภัย กะไปเฮ็ดประกันภัยไว้เด้อ เดี๋ยวนี้เขามีประกันภัยโรคมะเร็งท่อน้ำดีเด้ เบี้ยกะถูกถูก จ่ายหลักร้อยต่อปี คุ้มครองสูงสุด 100,000 บาท อายุ 65 ปีกะยังเฮ็ดได้ และหนึ่งคนเฮ็ดได้หนึ่งกรมธรรม์ อย่าลืมฟ้าวไปเฮ็ดเด้อ โอ้ ดีแท้ล่ะ เฮ็ดจั่งใดล่ะ กะไปเลยที่บริษัททิพยประกันภัย หรือบริษัทประกันภัยไทยวิวัฒน์ หรือสอบถามเพิ่มเติม กะติดต่อได้ที่สำนักงาน คปภ. ภาค 3 ขอนแก่น โทร 043-244-280 ต่อ 108 เด้อ นั่นแหละครับ ฝากพี่น้องไว้ หรือว่าติดต่อสายด่วน คปภ. 1186 สายด่วน คปภ. 1186 ให้คำปรึกษาด้านการเฮ็ดประกันภัย หรือว่าประกันภัยมีปัญหา สอบถามปรึกษาได้กับสายด่วน คปภ. 1186 สำนักงานอยู่ทางจังหวัดหนองคาย ศาลากลาง ชั้น 2 ตึกด้านหลังครับ พี่น้องไปช่วงบันไดช่วงกลางตึกครับ บันไดช่วงกลางตึกขึ้นไปชั้น 2 เบิ่งทางซ้ายปั๊บ ขึ้นไปฮอดชั้น 2 ปั๊บ เหลียวเบิ่งทางซ้าย จะเห็นโลดสายด่วน คปภ. 1186 ติดบันไดก็ว่าได้ ติดทางขึ้นบันไดด้านซ้ายมือครับ ชั้น 2 เห็นโลดสายด่วน คปภ. 1186 โตใหญ่เทอเลอร์ ป้ายขนาดใหญ่ ไปนั่งปรึกษาได้กับพนักงานเจ้าหน้าที่เพิ่น หรือว่าบ่มีเวลาไปก็โทรสายด่วน คปภ. 1186 ด้านการประกันภัยทุกอย่างทุกบริษัทที่มีปัญหาครับ หรือว่าอยากเฮ็ดประกันภัยอุบัติเหตุส่วนบุคคลก็ไปได้ ไปรษณีย์ก็ได้ ออมสินก็ได้ กรุงไทยก็ได้ เคาน์เตอร์เซอร์วิสก็ได้ 200 บาทต่อปี ค่าคุ้มครอง 100,000 บาทครับ ได้ยินแล้วก็บอกต่อครับ ถ้าพี่น้องมีข่าวด่วนแจ้งกันเข้ามา 081-601-6232 อยากได้เนื้อไปลาบไปก้อยเนื้องัวน้อย โทรหาอูดเนื้อสด 095-329-5764 ครับ 095-329-5764 มาฉลองสงกรานต์กัน เล่นน้ำไปพร้อม ลาบก้อยกินไปนำอยู่ข้างถนนหรือว่าหน้าเฮือนหน้าบ้านก็ว่ากันไป โทรหาอูดเนื้อสด 095-329-5764 อยากซุมแซวสถานที่สวยงามเป็นตาฮักสไตล์เกาหลี ไปทางอ่อนซอนบ้านคาเฟ่ อ่อนซอนบ้านคาเฟ่ สวนอาหารครบวงจร มีคาราโอเกะให้ร้องพร้อม ช่วงสงกรานต์ อ่อนซอนบ้านคาเฟ่ บ้านโคกหนองแวงครับ เลยบ้านโนนสง่าไป สำรองโต๊ะ จองซุ้ม จองหม่องนั่ง เบอร์นี้ครับ เปิดตั้งแต่เช้าฮอด 4 ทุ่ม ซุมื้อ มีคาราโอเกะให้ร้องพร้อม กับเจ๊ลักกี้ หรือว่าคุณยายพันธุ์อีสานบ้านทุ่ง ติดต่อได้เบอร์นี้ครับ สวนอาหารครบวงจรอ่อนซอนบ้านคาเฟ่ 082-457-1145 ไปฉลองวันเกิดมื้อสงกรานต์พอดี เกิดมื้อสงกรานต์พอดี 13 เมษา จองโต๊ะ จองหม่องนั่ง ย้านเต็มก่อนครับ 082-457-1145 082-457-1145 อ่อนซอนบ้านคาเฟ่สไตล์เกาหลี งามส่ำใดพิสูจน์ด้วยเจ้าของเอง กับเจ๊ลักกี้ หรือว่ายายพันธุ์อีสานบ้านทุ่ง พร้อมทีมงานต้อนรับพี่น้อง ทุกคณะทุกคน ฉลองตำแหน่งผู้ใหญ่บ้าน หลายหมู่บ้านได้ผู้ใหญ่บ้านใหม่ ได้ผู้ใหญ่บ้านคนใหม่ คือจั่งแถวคุ้มหาดปทุม คือจั่งแถวคุ้มหาดปทุมครับ แถววัดหาดปทุม คุ้มหาดปทุมก็ได้ผู้ใหญ่บ้านใหม่ ก็ไปฉลองตำแหน่งผู้ซอยใหม่ ผู้ใหญ่บ้านคนใหม่ นี่ ไปได้ ออนซอนบ้านคาเฟ่ ออนซอนบ้านคาเฟ่ สำรองโต๊ะ 082 457 1145 082 457 1145 ทางตำรวจบ้านครับ ตำรวจบ้านหนองบึงน้อย รายงานกันเข้ามาจักหน่อย ตำรวจบ้านหนองบึงน้อย รายงานกันเข้ามาจักหน่อย ถ้าฟังรายการเปิดหอกระจายข่าวดังๆ อยู่ทางหนองบึงน้อยครับ ตำรวจบ้านผู้มีจิตอาสา ดูแลดอนป่าเปื่อยด้วยดีเสมอมา มาเฮ็ดบุญดอนป่าเปื่อยพร้อม รายงานกันเข้ามาจักหน่อยเด้อ ทางตำรวจบ้าน จิตอาสาหนองบึงน้อยครับ เบอร์โทรเบอร์นี้ละ 081 601 6232 หลังไมค์ก็ได้ แต่ว่าพี่น้องคนสวนยางแล้วสงกรานต์ ไปกรีดยางครับ น้ำยางบ่ไหล ไหลบ่คัก ให้ใส่นาโนพัทกับบิ๊กซันครับ ยาทาหน้ายางสูตรสองพลัง อยากได้ไปเอาอยู่ร้านแต้การเกษตร แต้เอี่ยมเฮง ศรีเชียงใหม่ สังคม ร้านสังคมการเกษตร อำเภอบ้านผือ ร้านวิลิตยางพารา อำเภอบ้านผือ ได้ยินแล้วก็บอกต่อ นาโนพัทกับบิ๊กซันของแท้ต้องมีตรา ส.สวัสดี 1998 ต้องมีตรา ส.สวัสดี 1998 นาโนพัทใช้กับสวนยางบ่เกิน 18 ปีครับ สำหรับบิ๊กซันใช้กับสวนยางที่ปลูกเกินมา 18 ปี ใช้นาโนพัทกับบิ๊กซัน แยกกันออกบริษัทเดียวกันอย่างสมบูรณ์แบบ เอาละครับ มื้ออื่น มื้ออื่นครับ มื้ออื่น 14 15 ไปเล่นไปม่วนไปซื่นถนนข้าวเม่า ทางบ้านไร่ดอนไพร โพธิ์ตาก ตั้งแต่บ่าย 2 จนฮอด 6 ทุ่มครับ 14 15 เริ่มงานมื้ออื่น ถนนข้าวเม่า ขอนแก่นเอิ้นว่าถนนข้าวเหนียว โพธิ์ตาก บ้านไร่ดอนไพร ความยาวประมาณเกือบ 2 กิโลครับ เกือบ 2 หลัก บ่าย 2 ฮอด 6 ทุ่ม เอิ้นว่าถนนข้าวเม่า ดังบาดนี้ละพี่น้องเอ้ย ทางบ้านไร่ดอนไพร ปีนี้ได้ส่ำนี้ ปีหน้าให้ใหญ่กว่าเก่าเด้อ ธงทิว ธงทิวปลิวไสว สวยงามอลังการ ย้อนหยังครับ พี่น้องเพิ่นออกเงินกัน บ่แม่นเงิน อบต. เด้ บ่แม่นเงิน อบต. มาเฮ็ดให้ครับ เป็นไทบ้าน ชาวบ้านเพิ่นร่วมด้วยช่วยกัน ผู้นั้นก็ 10 บาท ผู้นี้ก็ 5 บาท ร่วมด้วยช่วยกันจนหมู่บ้านเจ้าของงามอลังการ เห็นบ่ครับ นี่คือหมู่บ้านที่สมัครสมานสามัคคี บ้านเมืองเจริญครับ หมู่บ้านใดแตกแยกผู้นำผิดเถียงกัน หมู่บ้านนั้นให้ว่าหงอย หงอยเหงาครับ บ้านเมืองบ่เจริญ เศรษฐกิจบ่ดี ย้อนผู้นำบ่ให้ลูกบ้านถืกกัน บ่ให้ลูกบ้านฮักแพงกัน ตุ้มโฮมกัน ทางบ้านไร่ดอนไพรเพิ่นตุ้มโฮมกัน ออกกันผู้ละ 100 บาท เงินหมู่บ้านเอามาเฮ็ดธงทิวจัดงานถนนข้าวเม่า บ่แม่นเงิน อบต. เด้ครับเนี่ย เงินไทบ้านออกซอยกันสร้างถนนข้าวเม่า ท่านนายอำเภอโพธิ์ตากเป็นประธานเปิดงานครับ มื้ออื่น 14 15 สองมื้อเต็มๆ สะออนนำเพิ่น 14 15 เปิดงานบ่าย 2 ฮอด 6 ทุ่ม เอิ้นว่าถนนข้าวเม่า คณะกรรมการผู้จัดงานทั้งเบิดเจ็ดหมู่บ้านครับ คณะกรรมการผู้จัดงานทั้งเบิดเจ็ดหมู่บ้าน เชิญชวนพี่น้องมาเอาบุญนำกัน มาเที่ยวนำกันครับ สุดยอดอลังการ เอา เถ้าแก่นิเวศว่าจั่งใด หวัดดีครับ ครับ สวัสดีครับอาจารย์ ครับผม พอดีอาจารย์พูดว่าถนนข้าวเม่า ถนนข้าวเหนียว ครับ ครับ เดี๋ยวพี่น้องที่กลับไปเยี่ยมญาติจังหวัดชัยนาท ไปเที่ยวถนนข้าวสาร โอ้โห ถนนข้าวสาร แม่น้ำเจ้าพระยา ครับ ครับ ในจังหวัดชัยนาทก็มีสงกรานต์ ครับ เที่ยวถนนข้าวสาร สาดน้ำเล่นกันแบบม่วนซื่น ครับ สวัสดีครับอาจารย์ ครับผม สวัสดีครับ นั่นคือทางชัยนาทครับ อีกถนนหนึ่ง ถนนข้าวสาร คือจั่งทางกรุงเทพฯ ถ้าแม่นศรีเชียงใหม่เฮ็ดถนนหยังน้อบาดนี้ ศรีเชียงใหม่เฮานี่ ถนนเงียบบ่ ชื่อว่าถนนเงียบบ่ ถนนอีหยังครับ ถนนน้ำพุ ถนนปลาเผา ถนนตำบักหุ่งกินปลาเผาซุมกัน ถนนตำบักหุ่งปลาเผากินข้าวแลงซุมกัน อันใดก็ว่ากันไป สาดน้ำไปพร้อม มีอุโมงค์น้ำพร้อม ประมาณนั้นนะพี่น้องเอ้ย คือบ่เฮ็ดแหน่ เห็นว่าก็ได้เนาะ เอา ก็บ่ว่ากัน นี่คือพี่น้องเพิ่น บ่แม่น อบต. เด้ครับ พี่น้องทางโพธิ์ตาก บ่แม่นเงิน อบต. เป็นเงินไทบ้านครับ ตุ้มโฮมกันออกผู้ละ 5 ละ 10 เฮ็ดถนนข้าวเม่า นี่คือความสมัครสมานสามัคคีผู้ใหญ่บ้านทั้งเบิดเจ็ดหมู่บ้าน คณะกรรมการผู้ใหญ่บ้าน ผู้ซอยผู้ใหญ่บ้าน ผู้ทรงคุณวุฒิ ผู้จัดงานทั้งเบิดเจ็ดหมู่บ้าน ตุ้มโฮม พี่น้องเห็นดีนำ ซอยกันออกเงินอีกจนเป็นถนนข้าวเม่า ณ วันนี้ มื้ออื่นเปิดงานอย่างเป็นทางการ ท่านนายอำเภอ จะมาเป็นประธานเปิด นายอำเภอโพธิ์ตากครับ เดินทางมาเป็นประธานเปิด นี่คือทางอำเภอโพธิ์ตากเพิ่น ถนนข้าวเม่า แจ้งให้ทราบนำกัน คึกคักแน่นอนละ เศรษฐกิจ ให้ว่าเฮจนๆ แล้วครับ เศรษฐกิจคึกคัก ค้าขายคึกคักแน่นอน มีแต่แนวแซ่บๆ ถนนข้าวเม่า มีถนนข้าวเม่า ถนนข้าวจี่ อันใดก็ว่ากันไป ขออนุญาตรับสาย หวัดดีครับ หวัดดีครับ หวัดดีครับผม หวัดดีครับ อ้าว พี่น้องเพิ่นคือบ่ว่าเนาะ บัดนี้เนาะ เอาเข้ามาใหม่ครับ เข้ามาใหม่ก็แล้วกัน สัญญาณกำลังเปิดออกหอกระจายข่าว ดังก้องครับ ดังก้องน้อยหนึ่ง ห่างๆ จากวิทยุ ห่างๆ จากหอกระจายข่าว แล้วพี่น้องเข้ามา พี่น้องทางบ้านไร่ครับ ผู้ใหญ่บ้าน ผู้ซอยผู้ใหญ่บ้าน ผู้ทรงคุณวุฒิทางบ้านไร่ เพิ่มเติมมาได้ครับ ข้อมูลถนนข้าวเม่า พี่น้องสามารถเพิ่มเติมมาได้ หวัดดีครับ ฮัลโหล สวัสดีครับอาจารย์ครับ ครับผม เสี่ยธงชัยบ้านพันพร้าว ครับผม ครับ อย่าลืมมาทำบุญนำกันเด้อ สงฆ์พระนำกันดอนป่าเปื่อย บ่เห็นหน้าเสี่ยธงชัยหลายเดือนละ ครับผม ครับผม ว่ามา ก็ขอให้อาจารย์สุขภาพแข็งแรงครับ วันนี้ก็วันสงกรานต์นะครับ อาจารย์ก็เป็นเพื่อนบ้าน บ้านเพื่อนเมืองหมู่ มีข่าวอะไรก็รู้จักกับอาจารย์หมด ครับผม ก็ขอให้อาจารย์สุขภาพแข็งแรง อยู่ชุ่มกินเย็นนะครับอาจารย์ครับ สาธุ ไม่มีอะไรมากมายหรอกอาจารย์ครับ ครับ ก็มีแค่นี้ ขอให้อาจารย์สุขภาพแข็งแรงครับ ครับผม ขอบคุณ ครับ ขอบคุณมากครับ สวัสดีครับ สวัสดีปีใหม่ครับ ครับ ครับ เช่นกันครับ เสี่ยธงชัย ทางบ้านพันพร้าว อยู่ใกล้กับอูดเนื้อสดทางโค้งบ้านพันพร้าวนะครับ อยากได้เนื้อไปก้อยไปลาบซุมแซวกันช่วงสงกรานต์ ไปอูดเนื้อสดทางโค้งบ้านพันพร้าว บ่ผิดหวัง พี่น้องจะเอาหลายส่ำใด แล้วก็กลับมาทางวัดบ้านจำปาทองครับ กลับมาทางวัดบ้านจำปาทอง ตำบลหนองปลาปาก 12 เริ่มงานมามื้อวานนี้ 12 เมษาเริ่มมื้อวานครับ ตั้งองค์ผ้าป่าเฮ็ดบุญไปพร้อมวัดบ้านจำปาทอง เปิดรับบริจาคทั่วไป มื้อนี้มื้อสงกรานต์ ตั้งองค์ผ้าป่ามื้อที่ 2 อยู่วัดบ้านจำปาทองก็เปิดรับบริจาคทั่วไป มื้ออื่น วันที่ 14 เมษายน วันเสาร์ ถวายภัตตาหารเช้าเฮ็ดบุญ ช่วงสงกรานต์ ถวายกองผ้าป่า ยกช่อฟ้าครับ ไปร่วมพิธียกช่อฟ้า ช่อเอกช่อใหญ่ อุโบสถวัดบ้านจำปาทอง ตำบลหนองปลาปากนำกัน นี่อย่าลืมบอกต่อๆ กันไป งานบุญงานการกุศล และก็มื้อวานนี้ครับ มื้อวานนี้ นี่หลังจากแล้วงานบุญ นักมวยต่อย 18 คู่ น็อกคู่เดียวเพิ่นว่า น็อกคู่เดียวจาก 18 คู่ เสี่ยตา ดวงตากำลังเจริญจัดให้ ปรากฏว่ามวย 18 คู่ ชิงแชมป์กัน น็อกคู่เดียวครับ น็อกคู่เดียว ไล่ลงจากเวทีหนึ่งคู่ ย้อนตีบ่สมศักดิ์ศรีครับ ต่อยกันปานไปหยอกกัน ก็เลยไล่ลง กรรมการไล่ลงจากเวที เพราะคุณต่อยไม่สมศักดิ์ศรี ไปหยอกกันให้คนเบิ่ง ไล่ลงเวทีหนึ่งคู่ แล้วก็แพ้น็อกหนึ่งคู่ นอกจากนั้น ครบห้ายก ม่วนขนาด สมศักดิ์ศรี ม่วน ผู้ใดก็ว่า โอ้ มวยดี มวยดี เอา เสี่ยตาจัดให้เด้อ ปีหน้าจัดให้ใหม่ นี่ละ ช่วงเดือนนี้แหละครับ หลังจากนั้นท่านพระอาจารย์มัด ท่านพระอาจารย์สมัติ จิตตปุญโญ เจ้าอาวาส และก็พร้อมพ่อจุ๊บแจงทางบ้านโนนสวรรค์ครับ มื้อวานเพิ่นมาดอนป่าเปื่อย มาร่วมมอบปัจจัยครับ มอบปัจจัยให้กับลูกหลาน มาร่วมสร้างสะพานดอนป่าเปื่อย เป็นปัจจัย 3,000 บาทครับ 3,000 บาท สร้างสะพานดอนป่าเปื่อย ท่านพระอาจารย์สมัติ จิตตปุญโญ เจ้าอาวาสสำนักสงฆ์ดอนกอโนนสวรรค์ พร้อมพ่อจุ๊บแจงครับ ทางบ้านโนนสวรรค์ พามามอบปัจจัยสร้างสะพานดอนป่าเปื่อย เป็นปัจจัย 3,000 บาท เอา ยายน้อย ตาเล่ กองแก้ว พี่น้องบ้านโนนสวรรค์ พี่น้องบ้านดอนกอ ยกมืออนุโมทนาสาธุนำเพิ่น ได้บุญได้กุศลนำกันครับ 3,000 บาทพี่น้อง รับไว้เรียบร้อย เพื่อจะสร้างสะพาน สร้างลานธรรมะ หลวงพ่อพระใส หลวงพ่อองค์ตื้อ ทางดอนป่าเปื่อยครับ เดี๋ยวนายช่างทศ อีกบ่โดนดอก ปัจจัยครบยามใดนายช่างทศเพิ่นพร้อมที่จะมาดำเนินการครับ บ่ต้องห่วง อนุโมทนาสาธุนำกัน ได้บุญได้กุศลนำกัน พี่น้องทางเวียงจันทน์ พ่อตู้แม่ใหญ่ ทางบ้านโพนสวรรค์ที่มาเห็นดอนป่าเปื่อย ก็อย่าลืมยกมืออนุโมทนาสาธุกับพี่น้องบ้านโนนสวรรค์ครับ บ้านชื่อใกล้ๆ กัน ทางพุ้นโพนสวรรค์ ทางพี้โนนสวรรค์ ชื่อสวรรค์คือกัน ปิดท้ายสวรรค์คือกัน เขียนตัวเดียวกันอีกต่างหาก อนุโมทนาสาธุ ได้บุญได้กุศลนำกัน นั่นคืองานบุญงานการกุศล แต่ละวัดแต่ละหม่องแต่ละบ่อน ถ้าพี่น้องมีข่าวด่วน น้ำบ่ไหล ไฟบ่สว่าง หนทางบ่ดี บ่มีน้ำ เล่นสาดน้ำกัน ถ้าน้ำบ่ไหล ประปาบ่ไหล แจ้งกันเข้ามา หรือว่าผู้ใดปล่อยน้ำเสีย ลงห้วยลงหนอง ลงคลองลงบึง หรือว่าผู้ใดปล่อยน้ำเสียลงแม่น้ำโขง พี่น้องเห็นแจ้งกันเข้ามาครับ 0816016232 พาพี่น้องไปทางจังหวัดหนองคายกับกาโน่ป๊อกสบู่ซอฟตี้ ยาถ่ายพยาธิไวโซนิกสามก๊ก มื้อวานนี่ครับ สงกรานต์ เริ่มต้นสงกรานต์ 12 เมษา ช่วง 10 วันอันตราย ช่วง 10 มื้ออันตรายครับ ท่านผู้ว่านั่งหัวโต๊ะ ท่านผู้ว่าหนองคายครับ นั่งหัวโต๊ะประชุมคณะกรรมการศูนย์ป้องกันภัย มื้อแรกหนองคายบ้านเฮาครับ มื้อแรกนี่ครับ 12 เมษา มื้อแรก เกิดอุบัติเหตุสามรายครับ บาดเจ็บสาม ย้อนหยังครับ มอเตอร์ไซค์ มอเตอร์ไซค์เป็นเหตุ รถมอเตอร์ไซค์ทั้งเบิดทั้งสามราย บาดเจ็บทั้งสามรายครับ รถมอเตอร์ไซค์กะมุ่น คนกะบาดเจ็บ หามส่งโรงพยาบาล บ่ได้เล่นสงกรานต์นำหมู่จ้อย นั่นเห็นบ่ ขาหักขาหัน ถลอกปอกเปิก บาดเจ็บสามครับ หนองคายครับ หนองคาย เริ่มบาดเจ็บสามคนแล้ว มอเตอร์ไซค์ล้วนๆ สามเหตุการณ์ เดี๋ยวนี้นอน โอ้ย โอ้ย บ่ได้เล่นสงกรานต์นำหมู่จ้อย ผมนัดหมู่ไว้ ผมนัดหมู่ไว้ ผมบ่เล่นนำหมู่ ย้อนผมประมาท ย้อนผมประมาท ทั้งไห้ทั้งฮ้อง เห็นบ่ล่ะ นี่แหละครับ มอเตอร์ไซค์เป็นเหตุ อย่ามองข้ามก็แล้วกัน บอกกันไว้ เตือนกันไว้เบิดสุคนครับ เมาแล้วอย่าขับ ขับแล้วอย่าเมา ง่วงแล้วอย่าขับ ขับแล้วอย่าง่วง ขับรถให้ถูกกฎจราจร แต่ละจุดแต่ละหม่องเพิ่นดูแลความปลอดภัยพี่น้อง อย่าห้าว อย่าห้าว ลูกหลานบ้านเฮาเจ้าข่อย เดี๋ยวบ่ได้สาดน้ำนำหมู่ ไปนอนค้างอ่อยๆ อยู่โรงพยาบาลเด้ เดี๋ยวจะหาว่าไม่บอก ด้วยความเป็นห่วง คลินิกนายแพทย์จามิกร คุณหมอดอนจะดี ด่วนข่าวด่วนกันเข้ามาจากคลินิกนายแพทย์จามิกรครับ คุณหมอเพิ่นติดภารกิจด่วน แจ้งกันมาเดี๋ยวนี้ครับ แจ้งกันเข้ามาเดี๋ยวนี้ คลินิกนายแพทย์จามิกรใจดี หยุดทำการครับ 12 13 14 หยุดตั้งแต่วันที่ 12 หยุดมื้อวานครับ 13 มื้อนี้ก็หยุดบ่ได้เปิด 14 ก็บ่ได้เปิด คุณหมอจะเปิดทำการตามปกติ เช้าวันที่ 15 8 โมงครึ่งเป็นต้นไปครับ มื้อวานนี้คุณหมอก็บ่ได้เปิด ติดภารกิจนี่แหละครับ ย้อนเป็นผู้อำนวยการ ย้อนเป็นผู้อำนวยการโรงพยาบาล คุณหมอติดภารกิจ หยุด 12 13 14 มื้อนี้ก็หยุด เช้าก็บ่ได้เปิด แลงก็บ่ได้เปิด มื้ออื่น เช้าก็บ่ได้เปิด แลงก็บ่ได้เปิด จะเปิดภาคยามมื้อเช้า วันที่ 15 เมษา เวลา 8 โมงครึ่งครับ คุณหมอดอนใจดีจากคลินิกนายแพทย์จามิกร ด่วนกันเข้ามา แจ้งให้ทราบนำกัน นอกจากนั้นครับ นอกจากนั้น ทางเจ๊นัท บุญเลิศพันไม้ เสี่ยสัญญาครับ เสี่ยสัญญาบุญเลิศพันไม้ นี่ เพิ่นเข้ามาบอกว่าจั่งใดครับ เสี่ยสัญญาบุญเลิศพันไม้ อ้าว เข้ามาครับ บอกว่าจั่งซี้ สำหรับลูกหลานไปแข่งขัน ไปแข่งขันจนได้รับรางวัลจากชมรมกีฬาเทควันโดท่าบ่อครับ อยู่ข้างกับบุญเลิศพันไม้ อยู่ด้านหลังบุญเลิศพันไม้ อยู่ใกล้ๆ กับหม่องขายข้าวปุ้นปูนั่นละ วันที่ 4 ฮอดวันที่ 8 เมษาที่ผ่านมาครับ อยู่เมืองพัทยา จังหวัดชลบุรี ชมรมกีฬาเทควันโดท่าบ่อ จังหวัดหนองคาย ได้รับรางวัลสองรุ่นนำกัน ลูกหลานเก่งคัก จากผลงานการผลิตของชมรมเทควันโดท่าบ่อครับ เหรียญที่ 1 เหรียญเงิน จากเด็กหญิงปัทมขวัญ เนตรสุธีพิชัย น้องตังตัง สุดยอด พ่อแม่ดีใจครับ ถือว่าเริ่มต้นแล้ว อนาคตอาจจะเป็นเจ้าของเหรียญทองโอลิมปิก กีฬาเทควันโดก็ได้ ผู้ใดจะไปฮู้จัก รุ่นอายุ 9 ปีบ่เกิน 10 ปี หญิงครับ น้ำหนักบ่เกิน 25 กิโล ได้รับหนึ่งเหรียญ ได้เหรียญเงินครับ และอีกเหรียญหนึ่งได้เหรียญทองแดง จากเด็กหญิงมินตา ทองมาก หรือว่าน้องมิน น้องมินครับ รุ่นอายุบ่เกิน 12 ปี 12 ปีบ่เกิน 14 ปีครับ หญิง น้ำหนักไม่เกิน น้ำหนักบ่เกิน 44 กิโลครับ น้ำหนักบ่เกิน 44 กิโลกรัม น้องมิ้นครับ น้องมิ้น หรือว่าเด็กหญิงมินตา ทองมาก ได้เหรียญทองแดงอีกหนึ่งรุ่น น้ำหนักบ่เกิน 44 กิโล นี่คือจากการผลงานการผลิตของชมรมเทควันโด ทบ. โค้ชใหญ่ โค้ชใหญ่ครับ ผู้มีความสามารถด้านเทควันโด นั่นคือครูชัยยศ ครูชัยยศ จันทสุรี ซึ่งเป็นลูกเป็นหลานของเจ๊นัท เสียสัญญาเองครับ ชมรมเทควันโด ทบ. เปิดบริการซุมื้อ พี่น้องอยากส่งลูกส่งหลาน เรียนใกล้บ้าน เรียนอยู่ทางชมรมกีฬาเทควันโด ทบ. วันหยุด วันปิด ไปสมัครได้ ติดต่อได้ สอบถามครูชัยยศ จันทสุรีได้ครับ จากประธานชมรมเทควันโด ทบ. เบอร์นี้ครับ ติดต่อสอบถามได้ อยากส่งหลานสาว ลูกสาว ลูกชาย หลานชายไปเรียนเทควันโดตั้งแต่น้อย อนาคตไกลครับ เพื่อป้องกันเจ้าของพร้อม ได้มีประโยชน์ต่อชีวิตเจ้าของพร้อมในการเรียนเทควันโด 088 ครับ ติดต่อเบอร์ครูชัยยศ จันทสุรี เจ๊นัท เสียสัญญา ภูมิใจดีใจคัก นี่ลูกหลานเก่งทางด้านเทควันโด จนตั้งชมรมเทควันโด ทบ. เบอร์โทรศัพท์เบอร์นี้ครับ มีลูกมีหลานส่งไปเรียน 088 572 6514 088 572 6514 ครับ ฟังนำบ่ทันขอมาหลังไมค์ได้ ไปทดลองเรียนก่อนก็ยังได้ครับ ไปทดลองเรียนก่อนก็ยังได้ เรียนเทควันโดกับครูชัยยศ จันทสุรี ชมรมเทควันโด ทบ. อยู่ด้านหลังบุญเลิศพันไม้ ทบ. อยู่ด้านหลังของข้าวปุ้นปู นั่นแหละครับ หม่องจอดรถสะดวกสบายหายห่วง เอาอย่าลืมบอกต่อๆ กันไป ขอแสดงความดีใจกับพ่อแม่ที่ได้ลูกหลานเก่งๆ สามารถได้เหรียญเงินเหรียญทองแดงครับ ไม่ธรรมดา ตบมือสวดๆ ตบมือสวดๆ ให้กำลังใจกันอย่างเต็มที่ เอาส่งลูกส่งหลานไปเรียนครับ ใกล้บ้าน ประหยัดค่าใช้จ่าย อนาคตอาจจะได้เหรียญทองโอลิมปิกก็ได้ ผู้ใดจะไปฮู้จักอนาคตของชาติในวันนี้ แต่ว่าอย่าไปใกล้กับยาเสพติดก่อนก็แล้วกัน ด้วยความเป็นห่วง ใหญ่ขึ้นมาลูกหลานบ้านเฮาจะค่อยเก่งทางด้านกีฬา อย่าไปเก่งทางด้านยาเสพติด ย้านเบิดอนาคตครับ ขออนุญาตเดินทางต่อ ถ้าพี่น้องมีข่าวด่วนแจ้งมาได้ตลอดครับ อยากเพิ่มเติม 0816016232 ครับ ไปทางต่างอำเภอต่างจังหวัด อุทาหรณ์สอนใจกับยาสีฟันหมอจุฬา กาแฟด็อกเตอร์เจ ย้อนไปจีบผู้สาวกันครับ ย้อนไปจีบผู้สาวกัน ผู้สาวนางสาว ก ครับ นางสาว ก ผู้หนึ่งเป็นช่างภาพ ผู้หนึ่งเป็นช่างภาพสถานีโทรทัศน์ดัง คนหนึ่งเป็นช่างภาพนักข่าวสถานีโทรทัศน์ดัง นี่ก็ผู้บ่าวครับ ผู้บ่าวเป็นช่างภาพสถานีโทรทัศน์ดัง อีกผู้หนึ่งเป็นผู้กองครับ รตอ. ร้อยตำรวจเอก รตอ. ร้อยตำรวจเอกครับ เป็นผู้กอง ผู้กองหนุ่มรูปหล่อ อีกผู้หนึ่งเป็นช่างภาพนักข่าวสถานีโทรทัศน์ดัง จีบสาวนางสาว ก ผู้เดียวกันครับ จีบสาวนางสาว ก ผู้เดียวกัน ผลปรากฏว่า บ่แม่นปลากระแยงนี่ครับ ผลปรากฏว่า ช่างภาพสถานีโทรทัศน์ดังครับ ย้อนผู้กอง รตอ. ร้อยตำรวจเอก ต่อไปจะขึ้นพันตำรวจตรีแล้วครับ พาผู้สาวไปบ้าน ผู้สาวผู้นี้ก็นางสาว ก ว่าอยากเป็นคุณนายบ่ หรือว่าจั่งใด๋น้องบัดนี้เนาะ อยากเป็นคุณนายหรืออยากเป็นภรรยาของนักข่าว ปรากฏว่าผู้กองครับ ผู้กองพาไปบ้าน บาดนี้นักข่าวทราบว่า โอ้ แกอยากเป็นคุณนายตัวนี้เหรอ ว่าซั่นว่า เพิ่นผู้นี้อย่ามายุ่ง อย่ามายุ่งกับผู้สาวข้อย ผู้สาวผม โมโหขนาดได้ยินข่าวมีคนมาแจ้งครับ บ่ถ่ายภาพหรอกวะ ไปบ้านผู้สาวครับ ไปบ้านผู้สาว ไปเห็นผู้กองอีหลีตามสายข่าวครับ เพราะว่าเป็นสายข่าวอยู่แล้ว ผู้กองพาผู้สาวเจ้าของมาบ้าน มาบ้านของ บ้านพักของผู้สาว เห็นอีหลีครับ ตามสายข่าวแจ้งมา ว้าย ช่างภาพจะลืมถ่ายภาพครับ อ อดบ่ได้ หน้าแดงเป่ง ปาดโธ่ โตสิมาแย่งผู้สาวเฮาบ่เหรอ หาว่าเป็นผู้กองบ่ ว่าซั่นว่า ได้ปืนมายิงผู้กองตายคอหล่อครับ ได้ปืนมายิงผู้กองตายคอหล่อ นักข่าวเด้ครับนี่ ผู้กองตั้งหลักบ่ทันครับ ร้อยตำรวจเอกตายจ้อยครับ ผู้สาวไห้กึกๆ ฝ่ายผู้สาวไห้ครับ ฝ่ายผู้บ่าวช่างภาพนักข่าว ยืนบ่ไปไส ยืนถ่าหยังครับ ยืนถ่าตำรวจมอบตัวโดยฉับพลัน แต่ว่าผู้กองเรียบร้อย สังกัดโรงพักหม่องหนึ่ง ในเขตอำเภอสองพี่น้อง จังหวัดสุพรรณบุรี เสียชีวิต ย้อนมักผู้สาวผู้เดียวกัน พี่น้องเอ้ย ฝ่ายช่างภาพ ฝ่ายนักข่าวก็บ่ยอมแพ้ บาดนี้เหตุมันก็เลยเกิด ก็เลยตายไปข้างหนึ่ง ย้อนผู้สาวผู้เดียวกัน เจ้าของก็ติดคุกติดตาราง บาดนี้ เฮ้อ จักปีเขาสิได้ออก ผู้กองก็ตาย ช่างภาพก็ติดคุก ผู้สาวเฮ็ดจั่งใดล่ะครับ บาด เอา นี่คือคำว่ามักผู้สาวผู้เดียวกัน ผู้ใดรอดมาได้จนฮอดซุมื้อก็ถือว่าบุญหลายแล้วครับ เป็นข่าวเป็นคราว เอามาเว้าสู่กันฟัง ห้ามเอาเป็นตัวอย่าง ให้ระมัดระวังจักหน่อยนี่เด้อ ผู้ใดมักผู้สาวผู้เดียวกันน่ะ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้กับกาโน่ ป๊อก สบู่ ซอฟตี้ ยาถ่ายพยาธิไวโซนิก สามก๊ก สงกรานต์ปีนี้พี่น้องไปเที่ยวสงกรานต์ครับ ไปเที่ยวสงกรานต์ อย่ามองข้ามความปลอดภัย เดินทางไปไสมาไส อย่ามองข้าม อุบัติเหตุเกิดขึ้นได้ทุกเสี้ยววินาที ให้พี่น้องพกบัตรประชาชนไปพร้อมครับ เที่ยวสุขใจวันหยุดยาวนี่แหละครับ ประกันสังคมพร้อมดูแล เจ็บไข้ได้ป่วยฉุกเฉิน ผู้ประกันตนมีสิทธิ์เข้ารักษาได้ที่โรงพยาบาลทุกหม่องในประเทศไทย โดยบ่เสียค่าใช้จ่าย เอิ้นว่าพกบัตรประชาชนติดตัว เอาบัตรประชาชนเจ้าของ ใส่ถุงยาง ฮัดด้วยยาง ใส่กระเป๋าเสื้อดีๆ ครับ จะได้บ่เปียก จะได้บ่เปียก โทรศัพท์คือกัน มีซองใส่ จะได้บ่เปียก อย่ามองข้ามความปลอดภัยครับ ไปไสมาไสเกิดอุบัติเหตุ เจ้าหน้าที่เพิ่นจะได้ค้นหาบัตรว่าชื่อนั้นนามสกุลนี้ หามส่งโรงพยาบาล จะได้ดูแลรักษา เพราะฉะนั้นอย่าลืมบัตรประชาชนติดพกโตไปนำ ติดใส่เสื้อใส่ผ้าไปนำนี่เด้อ อย่าลืมใส่ถุงยางห่อไว้ก็แล้วกันครับ ย้านลืม ย้านหลงสาว ย้านบัตรเปียก เป็นข่าวเป็นคราว เอามาเว้าสู่กันฟังครับ ฟังไว้ได้ประโยชน์ นี่คือความสุขใจ มื้อหยุดยาว มื้อสงกรานต์ ทางประกันสังคมพร้อมดูแล ต้องพกบัตรประชาชนติดโตไปพร้อมในการเที่ยวสาดน้ำสงกรานต์ครับ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ นี่ก็เมื่อกี้ผู้บ่าวกับผู้สาว ผู้บ่าวสองครับ หนึ่งหญิงสองชาย เมื่อกี้นี่ ต้องตายไปข้างหนึ่ง เมื่อกี้หนึ่งหญิงสองชายครับ ต้องตายไปข้างหนึ่ง อันนี้หนึ่งหญิงหนึ่งชาย หนึ่งหญิงหนึ่งชาย แต่ว่าหนึ่งหลานครับ หนึ่งหลาน 9 ปี 9 ขวบ หนึ่งหญิงหนึ่งชายเป็นสามีภรรยากัน แต่ว่าป๋ากันบาดนี้ ป๋ากันครับ ป๋ากันก่อนสงกรานต์ประมาณ 2 เดือน ก่อนสงกรานต์มื้อนี้ครับ ประมาณ 2 เดือน หลาน 9 ปี 9 ขวบ บาดนี้ป๋ากันไปเรียบร้อย 2 เดือน ฝ่ายพ่อครับ ฝ่ายพ่อคิดฮอดเมีย ว่าเฮ็ดจั่งใดสิคืนหาเมียได้น้อบาดนี้ เมียก็บ่เว้านำครับ เจ้าไปโลด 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 เจ้าอย่ามาใกล้ข้อย ก็สิว่าตัวฝ่ายเมีย ฝ่ายหลาน 9 ปีไห้ครับ ไห้หาพ่อ อีพ่อ อีแม่ พวกเจ้าคืนหากันเด้อแม่ ข้อยมีเวรมีกรรมอีหยัง พ่อกับแม่คือจั่งป๋ากัน ข้อยมีเวรมีกรรมอีหยัง บ่หลีโตนผมซั่นบ่ อีพ่อ เจ้าบ่หลีโตนผมซั่นบ่ อีแม่ ว่าซั่นว่า ผมก็อยากมีพ่อนำหมู่เด้ ผมก็อยากมีแม่อยู่นำกันไปเที่ยวสงกรานต์ เพิ่นว่า ผลสุดท้ายครับ พ่อ ลูกชายเจ้าของไห้ เพราะว่าลูกชายอยู่นำแม่เด้ อยู่นำเมียครับ ลูกชาย 9 ปีอยู่นำเมีย อยู่กับเมียครับ อยู่กับเมียมาตั้งแต่เล็ก ฝ่ายลูกชาย 9 ปี แม่ตู้ ฝ่ายแม่ตู้ เอิ้นว่าแม่เฒ่าครับ เอิ้นว่าแม่เฒ่า หลานหาย พี่น้องเข้าใจคำว่าหลานหายบ่ครับ หาบ่พ้อ แม่เฒ่าอะ คนเป็นกลางครับ อุกใจกินข้าวบ่แซ่บ นอนบ่หลับ ความดันขึ้นพู้นแหล้ว เพราะว่าลูกสาวกับลูกเขยป๋ากัน หลานยุ่ง แม่ตู้ลาวหาหลานบ่พ้อ ลาวคิดฮอดหลานหลายเนาะ หลานถืกลักครับ จักไปไสหลานหาย 2 มื้อแล้ว กิน กินข้าวบ่แซ่บ นอนบ่ได้แล้วบัดนี้ ฝ่ายแม่ตู้ไปแจ้งความตำรวจ ไปแจ้งโรงพัก คุณตำรวจ ซอยยายแหน่ ซอยยายแหน่ เป็นหยัง หลานยายหาย ว่าซั่นว่า หลานซื่อหยังจั่งซั่นสิแจ้งไปครับ สืบไปสืบมา ผู้ใดครับ มาเอา พ่อครับ ที่แท้พ่อมาเอาหลาน มาเอาลูกชายลาวไป เอาไปเฮ็ดหยัง เอาไปเล่นสงกรานต์ เอาไปเล่นสงกรานต์เฮ็ดหยังครับ เพราะว่าหาทางให้เมียคิดฮอดเจ้าของ เอาลูกเป็นตัวประกัน ตอนแรกลูกอยู่กับเมีย บัดนี้มาเอาลูกไปเป็นตัวประกัน ย้อนอยากให้เมีย ยากหลายเจ้าคืนมาหาข่อย เมียบ่ว่านำหั้นติ พี่น้องเอ้ย เพราะว่าถืกกีดกันกับแม่เฒ่า แม่เฒ่าก็กีดกัน บ่อยากได้ลูกเขยคืน บัดนี้หลานเจ้าของหาย ผู้ใดมาลัก พ่อแท้ๆ มาเอาไปเล่นสงกรานต์ครับ เหตุมันเกิดย้อนถืกกีดกัน เมียก็บ่อยากได้คืน แม่เฒ่าก็บ่อยากได้ลูกเขยผู้นี้คืน ย้อนขี้คร้านลูกเขยอะ เหตุมันเกิดอยู่ทางบ้านใดเมืองใด พี่น้องเอ้ย คนเป็นกรรมคือไผ คนเป็นกรรม หลานน้อย 9 ปี หลานชาย 9 ปีเป็นกรรมครับ เกิดมามีกรรม พ่อกับแม่ปะกัน คืนหากันก็ยาก ย้อนแม่เฒ่ากีดกัน พ่อเฒ่ากีดกัน เพราะฉะนั้นในฐานะเป็นพ่อเฒ่า แม่เฒ่าคนเด้อ อย่าไปกีดกันลูกเขย ให้เพิ่นคืนหากันโลด คันเพิ่นสิคืนหากันนั่นนะ เดี๋ยวหลานมีปัญหาครับ สิเอิ้นผู้ใดเป็นพ่อเป็นแม่ ฆ่ากันตายพร้อมอีกต่างหาก ย้อนกีดกันเยอะแยะมากมาย คดีเด็ดต่างๆ เป็นอุทาหรณ์สอนใจบอกกันไว้ เตือนกันไว้จักหน่อย ตำรวจไล่จับกันวุ่นเลยครับ ไล่จับผู้ใด ไล่จับลูกเขย เพราะว่าเอาหลานไป เหตุมันเกิดทางต่างจังหวัด บ่แม่นทางบ้านเฮาครับ จังหวัดพระนครศรีอยุธยา เมืองเก่าของเราแต่ก่อน จากเหตุการณ์นั้นมาทางเหตุการณ์นี้กับกาโน่ป๊อก สบู่ซอฟตี้ ยาถ่ายพยาธิไวซินิกสามก๊อก ยาสีฟันหมอจุฬา กาแฟดอกเตอร์เจ ตำรวจตรวจเยี่ยมครับ โครงการฝากบ้านไว้กับตำรวจ พ่อแม่พี่น้องบ้านเฮาเจ้าข่อยไปเที่ยวต่างอำเภอต่างจังหวัด ฝากบ้านไว้กับตำรวจในช่วงเทศกาลสงกรานต์ เพื่อให้พี่น้องเที่ยวอย่างสบายใจมีความสุข ในการไปต่างจังหวัด ไอ้เสียงหมอกได้ฝากบ้านไว้กับตำรวจบ่น้อ ไอ้เสียงหมอกเฮานี่เนาะ จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ อันนี้กะหลวงพ่อ หลวงพ่ออยู่วัด หลวงพ่อเจ้าอาวาสอยู่วัด เณรน้อยสามเณรอยากไปเล่นน้ำสงกรานต์ครับ มื้อวานนี่ สามเณรอยากไปเล่นน้ำสงกรานต์ อยากไปเล่นน้ำสาดน้ำ โอ้ย สามเณรก็อยากเล่นน้ำเนาะ บัดนี้เนาะ อยากสาดน้ำกับหมู่กับคณะอยู่หน้าวัด สาดน้ำใส่ผู้ใส่คน ใส่พ่อออกแม่ออกนี่ละ ตามภาษาเณรครับ ปรากฏว่าเจ้าอาวาสด่าครับ เจ้าอาวาสด่า เจ้าอาวาสวัด เป็นสามเณรบวชแล้วจะไปเล่นน้ำสาดน้ำได้ยังไง เข้ามา เข้ามา เณรนั่นเณรนี่ โอ้ย หลวงพ่อเจ้าอาวาสด่าเลยครับ ด่าคักด่าแน่ อายหมู่ซะแล้ว บัดนี้สามเณรน่ะ อายหมู่ ยามฉันข้าวก็เว้าให้ เว้าสู่ต่อหน้าพ่อออกแม่ออก เนี่ย เณรผู้นี้ล่ะลูก จักแม่นลูกหลานไผบอกยากขนาด บ่ให้เล่นน้ำก็อยากเล่นน้ำ จั่งซั้นจั่งซี้ ด่าต่อหน้าคนครับ เณรน้อยเครียดน้อยใจครับ โมโหหลาย ถืกเจ้าอาวาสด่าซุมื้อซุมื้อ บ่ว่าสงกรานต์ บ่ว่ามื้อธรรมดา วันศีลวันพระก็ด่า ด่าตั้งแต่ผมนี่ล่ะ ว่าซั่นว่า สามเณรได้โอกาส ได้โอกาสครับ จับมีดอิโต้ได้ฟันหัวเจ้าอาวาสจั๊วะบาดเดียว ว้าย เลือดแดงจึ่งเคิ่ง หัวเจ้าอาวาสครับ เลือดแดงจึ่งเคิ่ง ตำรวจนำเจ้าอาวาสส่งโรงพยาบาล สงกรานต์บ่ได้ม่วนจ้อย เจ้าอาวาสก็ได้ ตำรวจตามรวบคากุฏิ สามเณรหัวฮ้อน ย้อนเจ้าอาวาสด่า จับมีดได้ฟันหัวเจ้าอาวาสครับ แบบบ่ปราณีปราศรัย เห็นบ่ล่ะ เป็นจั่งซั้น ความโมโหโทโสพาโตตกต่ำครับ เหตุการณ์นี้เกิดทางใด จังหวัดกาญจนบุรี มื้อวานครับ ช่วง 7 โมงเช้า เป็นข่าว เป็นข่าวครับ หลวงพ่อเจ้าอาวาสกับ โอ้ สู้คือกัน หลังจากสามเณรมาสู้ แต่ว่าสามเณรเอามีดฟันหัวเจ้าอาวาสก่อนครับ เป็นข่าวทางบ้านเฮาเด้อ อย่าเอาเป็นตัวอย่างครับ ด้วยความเคารพกราบงามๆ สามเทื่อ ด้วยความปรารถนาดีกับร้านขายคำแม่กองแพงคำผิว ตลาดเช้านครหลวง ความตายแขวนคอทุกบาดย่าง นอนอยู่บ้านก็ยังบาดเจ็บได้ นอนอยู่บ้านก็ยังตายได้ครับ นอนโก้โก้บ่เจ็บไข้ได้ป่วยนี่ล่ะ เป็นหยังคือตาย บ่แม่นนอนไหลตายเด้ บ่แม่นไหลตายครับ บ่แม่นกินยาตาย ตายย้อนหยัง อ้าว ฟังจักหน่อย นอนอยู่บ้านเจ้าของ เทวดา ปานยมพบาลสั่งฆ่าครับ ปานยมพบาลสั่งมาฆ่า เจ้าของบ้านหนุ่มใหญ่ ร่างกายแข็งแรงครับ นอนอยู่บ้านอย่างโก้ กำลังโกนสอดๆ อยู่ กำลังโกนสอดๆ ฝ่ายภรรยาก็พักผ่อนหย่อนใจ กำลังเฮ็ดกับข้าวกับน้ำ ถ้าคุณสามีจะตื่นขึ้นมากินข้าว ปรากฏว่าเพิ่นผู้ว่านี่จักมาแต่ไสพี่น้อง จักมาแต่ไส ฝ่ายภรรยากำลังเฮ็ดกับข้าว นึ่งข้าวนึ่งน้ำ อยู่ในห้องครัว อยู่ในบ้าน ฝ่ายสามีฝ่ายผัวสุดที่รักของเรานอนโกนสอดๆ อยู่ในบ้าน ประตูบ้านบ่ได้ปิดบาดนี้ ประตูบ้านบ่ได้ปิดครับ ปรากฏว่าหนุ่มป่วยจิตเวช บ้าๆ บ้องๆ เอามีดมา ถือมีดโต้แล่นมา เห็นหนุ่มใหญ่กำลังนอนโกนสอดๆ อยู่ ว้ายครับ ฟันคอบาดเดียวจั๊วะ ป่วยจิตเวชครับ จักผู้ใดสั่งมาฆ่า บุกมาฆ่าหนุ่มใหญ่ฮอดบ้าน ประตูบ้านบ่ได้ปิด เรียบร้อยครับ ตายคอรอครับ หนุ่มใหญ่ บ่ได้ฮ้องพ้อแอะ เมียได้ยินข่าว เมียได้ยินเสียงแค่นั้นย่างมาเบิ่ง ว้าย ผัวตายแล้วครับ เป็นลมกระหม่อง ฝ่ายเมียเป็นลมกระหม่อง หนุ่มป่วยจิตเวชฆ่าเรียบร้อย หนุ่มใหญ่ผู้นี้ตายอยู่ในบ้าน เลือดแดงจึ่งขึ่ง ออกจากบ้านเซย บ่มีไปหยัง บ่ฮู้จักเป็นจักตาย บ่เดือดร้อนหยังครับ ย่างเซย นี่คือบ้า บ้าเข้าบ้านฆ่าเจ้าของบ้านตาย ฝ่ายเมียช็อก เห็นบ่ครับ ความตายแขวนคอทุกบาดย่าง อย่ามองข้ามความปลอดภัยเด้อพี่น้องเอ้ย บอกกันไว้ เตือนกันไว้ อุบัติเหตุ ตายย้อนอุบัติเหตุนี่ก็ได้ ด้วยความเป็นห่วงจากสายด่วน คปภ. 1186 เฮ็ดประกันภัยไว้ บ่เสียหลายครับ เอ้ย บ่อยากเห็น บ่อยากพ้อ เหตุการณ์นี้เกิดทางบ้านใดเมืองใด มาโพดมาเหลือแท้เนาะ บ่เคยมีปัญหาหยังกันมาก่อน บ่เคยผิดเคยเถียงกัน แต่ว่าเพิ่นผู้ว่านี่จิตเวช จักผู้ใดสั่งมาฆ่า ยมบาลสั่งมาฆ่าบ่ หรือจั่งใดบ่ฮู้จัก หรือว่าเป็นเวรเป็นกรรมตั้งแต่ชาติปางก่อน ปางก่อน ฆ่ากันตายครับ ลาวก็เลยตายซื่อๆ หนุ่มใหญ่ โชคร้ายคัก ทางภาคใต้จังหวัดกระบี่ครับ จากกระบี่แล่นจั่นมาต่อครับ เกี่ยวกับอุบัติเหตุเพศภัยแผ่นดินไหวประเทศไทย โยธาธิการกรุงเทพระงับใช้ 66 อาคาร โครงสร้างเสียหายอย่างหนัก หลังแผ่นดินไหว ผ่านมา 15 มื้อ สำรวจอาคารครับ 66 ตึก สูงใหญ่ จักชั้นจักหลืบ ใหญ่คักอลังการ 66 อาคาร ระงับการใช้ครับ เพราะว่าโครงสร้างเป็นตาย้านเสียหายอย่างหนัก นี่เขย่าซื่อๆ นี่ครับนี่ บ่แม่นตั้งใจไหวครับ อันนี้แค่เขย่า ก็ยังส่ำนี้ ส่วนแม่นตั้งใจแล้วพอแฮงแล้วพี่น้อง ไปทางโคราชครับ ไปทางโคราช ปรากฏว่าช่วงหน้าฮ้อน โรคพิษสุนัขบ้า โรคหมาว้อกำลังอาละวาด พี่น้องระมัดระวังเด้อ ช่วงหน้าฮ้อนนี่ครับ ย้านหมากัด ย้านเป็นหมา ย้านเป็นหมาว้อครับ ย้านเป็นหมาบ้า ทางโคราช อายุ 57 ปี สังเวยเรียบร้อย โรคหมาว้อ โรคหมาบ้า พ่อคนป่วยคลุกคลีกับหมาว้อ บ่ฮู้จักว่าหมาเจ้าของเป็นว้อเป็นบ้า เลี้ยงสุนัขไว้ทั้งเบิด 16 โต เลี้ยงสุนัขไว้ทั้งเบิด 16 โต แล้วก็ไปหอมแก้มก็มีครับ ไปหอมแก้ม ให้สุนัขเลียแก้มเจ้าของแลบๆ อยู่ก็มีครับ ปรากฏว่าตาย 57 ปี ย้อนพิษสุนัขบ้า ย้อนเลี้ยงหมาไว้ 16 โต เล่นอยู่กับหมาครับ หมาบ่ได้กัด แต่ว่าเล่นกับหมาเจ้าของ เหตุมันก็เลยเกิดทางโคราช ห้ามเอาเป็นตัวอย่าง ช่วงหน้าฮ้อนอันตรายย้านหมากัด จากเหตุการณ์นั้นมาทางเหตุการณ์นี้ครับ อีกเหตุการณ์หนึ่ง เพราะฉะนั้นช่วงสงกรานต์ แหล่งน้ำการท่องเที่ยวต่างๆ พี่น้องอาบน้ำ ลูกหลานอาบน้ำ น้ำเน่าน้ำเหม็น คนเล่นน้ำ คนปล่อยน้ำเน่าน้ำเหม็นลงแหล่งน้ำ บ่ว่าเล่นลงน้ำโขง ลงหม่องใดก็อย่าละ ระมัดระวังครับ อย่าปล่อยน้ำเน่าน้ำเหม็นลง นี่ด้วยความเป็นห่วงจากอธิบดีกรมควบคุมมลพิษ จากอธิบดีกรมควบคุมมลพิษด้วยความเป็นห่วง แถวชายหาดที่มีผลกระทบต่างๆ ทุกหม่องทุกบ่อนนี่แหละครับ ต้องความสะอาดสะอ้านต้องสูงสุดระดับ 5 ดาว อย่าปล่อยน้ำเน่าน้ำเหม็น ผู้ใดไปเล่นหาด ไปเที่ยวหาดทรายทอง อย่าถือโอกาสเยี่ยวลงน้ำเด้อ ปวดเยี่ยวอะ มาเข้าห้องน้ำ อย่าไปเยี่ยวลงน้ำ 100 คนต่างคนต่างคนเยี่ยวอยู่ในน้ำ เยี่ยวแบบบ่มีคนเห็น 100 คน 1,000 คนครับ สกปรกส่ำใด ต้องความสะอาดต้องระดับ 5 ดาว บ่ว่าหาดทุกหาดในพื้นที่ จังหวัดหนองคาย ตั้งแต่สังคมจนฮอดอำเภอรัตนวาปีครับ หรือว่าทางบึงกาฬพร้อม อย่าหลงไปเยี่ยวลงในน้ำโดยเด็ดขาด บอกลูกบอกหลาน ต้องมาเข้าห้องน้ำครับ บอกกันไว้ เตือนกันไว้ แม่นบ่นายกแดงหรือว่าจั่งใด ขยะมูลฝอยพร้อม กินต้องถิ่มลงถังขยะครับ ถุงขนมนมเนยต่างๆ แก้วน้ำขวดน้ำ จอกแก้วกาฟงกาแฟ โอ้ ลืมบอกพี่น้องครับ กรวีไอติม กรวีไอติม พี่น้องย่างลงหาดทรายทองบ้านหัวทรายเด้อ ฮ้อนๆ จั่งซี้ กินไอติมแซ่บๆ หอมๆ มาตรฐาน ต้องกรวีไอติม ผู้ใหญ่สมพงษ์ บ้านกองนาง หมู่ 10 ครับ อยู่ด้านซ้ายมือร้านแรก ไปอ่านเบิ่งป้ายกรวีไอติมนั่นแหละครับ ไอติมแซ่บ อยู่หาดทรายทองบ้านหัวทรายครับ ได้ยินแล้วก็บอกต่อ ไปทางบึงกาฬ เว้าเรื่องบึงกาฬครับ โรงพยาบาลบึงกาฬวุ่นเลยครับ เป็นหยังคือวุ่นบาดเนี่ย เกิดเหตุหยังครับ โรงพยาบาลจังหวัดบึงกาฬวุ่น หมออินเทิร์น แปลว่าหยังเนาะ หมออินเทิร์นนี่เนาะ หมออินเทิร์นแห่ลาออก แห่ลาออกครับ กระทรวงสาธารณสุขหรือว่าสาธารณสุขสั่งจัดหมอในเขตไปหมุนเวียนแทนครับ หมออินเทิร์นในโรงพยาบาลบึงกาฬวุ่น ย้อนหมออินเทิร์นแห่ลาออกครับ แห่ลาออก ปลัดสาธารณสุขสั่งจัดหมอในเขตไปหมุนเวียนแทนครับ นี่คือทางจังหวัดบึงกาฬ โรงพยาบาลบึงกาฬ ย้อนหมออินเทิร์น แปลว่าหยัง ลูกขลาแปลบ่ออก คำว่าหมออินเทิร์นครับ แห่ลาออก ทางปลัดกระทรวงสาธารณสุข จัดหมอครับ สั่งจัดหมอในเขตพื้นที่ไปหมุนเวียน แต่ละหม่องแต่ละหม่อง มอบผู้ตรวจลงพื้นที่หาสาเหตุ เป็นหยังคือจั่งลาออก เอาละครับ เป็นข่าวว่าจั่งซั่นจากทางจังหวัดบึงกาฬครับ เอามาเว้าสู่ฟังพี่น้องแห่ จราจรติดขึดขึ้น อีสานบ้านเฮา อีสานเมืองม่วน รถหลายคักหลายแน่ครับ รถหลายเคลื่อนตัวช้า เต็มทุกช่องจราจร มิตรภาพถนนติดหนึบ แห่ขึ้นอีสานเมืองม่วนบ้านเฮา มาเที่ยวสงกรานต์อย่างมีความสุข ขับรถขับลา เมาแล้วอย่าขับ ขับแล้วอย่าเมา ง่วงแล้วอย่าขับ ขับแล้วอย่าง่วงก็แล้วกัน พยากรณ์อากาศภาคอีสาน ฝนจะตก เที่ยวสงกรานต์ฝนจะตก มีฝนฟ้าคะนองร้อยละ 20 ของพื้นที่ กับมีลมกรรโชกแฮงบางหม่อง ส่วนมากชัยภูมิ โคราช บุรีรัมย์ครับ บ่มีหนองคาย เที่ยวสงกรานต์ได้สบาย บ่มีหนองคาย 6 โมงเช้ามื้อนี้ฮอด 6 โมงเช้ามื้ออื่น ของดีมีหน่อยก่อนจะจากกันครับ ของดีมีหน่อยก่อนจะจากกัน อย่าลืมครับ ของดีมีหน่อย ยาสมุนไพรใกล้โต ยาสมุนไพรใกล้บ้าน ฝากพี่น้องไว้เบิดสู่ผู้สู่คน อย่ามองข้ามเด้อพี่น้องเอ้ย ยาสมุนไพรใกล้โต ยาสมุนไพรใกล้บ้าน ใบบัวบก ใบบัวบก ใบบัวบกครับ ใบผักนอก ใบบัวบก นี่มีประโยชน์ มีประโยชน์ครับ ใบบัวบก ใบบัวบก ล้างน้ำให้สะอาดแล้วก็ตำให้ละเอียด เอาน้ำมาทาบริเวณที่เป็นแผล เป็นบ่อยๆ ใส่กากพอกก็ได้ จะซ่อยลดอาการอักเสบและเฮ็ดให้แผลหายเร็วครับ แก้อักเสบ ใบผักนอกกินกับป่นกับแจ่วแซ่บปานหยัง แม่นบ่ไอ้เสียงหมอก หรือว่าจั่งใด อ้าว ไลน์ด่วนเข้ามาครับ ขออนุญาตไลน์ด่วน ไลน์ด่วนว่าจั่งใดเนาะบาดนี้เนาะ ไลน์ด่วนกันเข้ามาครับ อ๋อ แพทย์อินเทิร์น แพทย์อินเทิร์น แพทย์อินเทิร์นครับ แปลว่าแพทย์ที่มีใบประกอบวิชาชีพแล้ว หลังเรียนจบ 6 ปี แต่ก็มีเกณฑ์กำกับว่าหากจบต่อด้วยทุนรัฐต้องออกมาใช้ทุน 3 ปีครับ นี่คือแพทย์อินเทิร์น ความหมายว่าจั่งซั่น อย่าลืมมื้อนี้ ตั้งแต่มื้อนี้เป็นต้นไปครับพี่น้อง เล่นน้ำสงกรานต์อย่าลืมมาสรงพระ พระพุทธรูปทองคำทั้งดอนป่าเปือย หลวงพ่อพระใส หลวงพ่อองค์เตื้อ ปู่ศรีสุทโธ ย่าศรีปทุมมาพร้อม มาหม่องเดียวได้หลายอย่าง อนุโมทนาสาธุล่วงหน้า พาลูกพาหลานมาสรงน้ำพระ มาเฮ็ดบุญทางดอนป่าเปือย ช่วงเทศกาลสงกรานต์ มาเที่ยวแดนมหัศจรรย์ดอนป่าเปือยพร้อม ตั้งแต่เช้าวันนี้เป็นต้นไป ร่ำรวยโชคหมาน อย่าเจ็บอย่าจน สวัสดีครับ ลงไปวัดเถิดน้อง ลงไปวัดเถิดน้อง ลงไปส่องเบิ่งนำกัน นางเอ๋ย เทศกาลสำคัญ อย่าสู่ลืมคันเด้อเจ้า ฟ้าวไปหดคนเฒ่าผู้มีคุณรุ่นก่อนๆ